ในวันนี้ก็ขอกราบขอบพระคุณ และอนุโมทนาไว้ ณ โอกาสนี้เป๋นอย่างสูง ท่านสาธุชนทุกท่าน เจ๊าวันนี้ก็เป๋นบรรยากาศต๋ามกรมอุตุได้พยากรณ์ไว้ ก็มีสายฝนโปรยปรายลงมา ในที่สุดเฮาก็ เล็กๆ น้อยๆ ปอจุ่ม มันก็คุ้มค่า คงจะประมาณนี้ พูดถึงวิทยุ ก็ด้วยบุญบารมีของครูบาเจ้าศรีวิชัย วพท วปท เนี่ย อาตมาใฝ่ฝันใค่ไปขนาด เปิ้นประกวดฮ้องเพลงอย่าง วปท 2 เนี่ย ป้อแม่บ่หื้อไป สมัยก่อนอาตมาใค่ไป ใค่ไปจัด ใค่ไปประกวดฮ้องเพลงเนี่ย ใค่ไปประกวดฮ้องเพลง วปท 2 เนี่ย สมัยก่อน แม่หน่อยอำนวยพร สปัทานนท์เนี่ย แม่อำนวยพรเนี่ย เปิ้นจัดประกวดกับป้ออำนวยศิลป์ แล้วก็ขอหื้อฟ้าฝนได้เปิกป๊นไป ทำบุญเสร็จแล้วค่อยว่ากั๋น ขอไหว้สาปารมี มีธรรมครูบาเจ้าศีลธรรม ครูบาเจ้าศรีวิชัย ได้หื้อศรัทธาญาติโยมตี้ได้มาทำบุญในวันครบรอบ 91 ปี๋ ปฐมจอบแรก ก๋านสร้างตางขึ้นดอยสุเทพนี่ เจ๊าวันนี้ในนามของคณะสงฆ์วัดสรีโสดาพระอารามหลวง อันมีเมตตาธรรมพระเดชพระคุณ หลวงปู่พระธรรมวชิรโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดสรีโสดา เป๋นต้นเป๋นประธาน ได้ร่วมกับคณะศรัทธาบ้านน้ำตกห้วยแก้ว ทุกหลังคาเรือน ก๋องทุนน้อมรำลึกครูบาเจ้าศรีวิชัย และศรัทธาประชาชนทุกท่าน ถือว่าเป๋นศิษย์ตี้เคารพในต้านเจ้าครูบาศรีวิชัย เหมือนกั๋นจุผู้จุคน ในก๋านได้จัดงานนี้ก็เพื่อเป๋นก๋านรำลึกหวนคืนหลังย้อนในอดีต 91 ปี๋ ตี้เจ้าต๋นบุญแผ่นดินล้านนาไทย ครูบาเจ้าศรีวิชัยได้มาเป๋นประธานในก๋านเอาฤกษ์เอาชัยลงจอบแรก ก๋านสร้างตางขึ้นดอยสุเทพ และก็มีเจ้านายฝ่ายเหนือ เจ้าแก้วนวรัตน์ เจ้าผู้ครองนครเจียงใหม่ องค์ตี้ 9 หลวงศรีปราการ ตลอดเถิงหน่วยงานราชก๋านต่างๆ ศรัทธาประชาชน คณะสงฆ์อันมีต้านเจ้าครูบาศรีวิชัยเป๋นประธาน ครูบาหลวงเพิ่ม ครูบาโสภา อดีตเจ้าอาวาสวัดพระธาตุเจ้าดอยสุเทพ วัดแสนฝาง เป๋นผู้ได้เอาฤกษ์เอาชัยในก๋านขึ้นต๊าวตังสี่ และก็ได้ชยันโตในก๋านลงจอบแรก ได้ยึดเอาวันตี้ 9 พฤศจิกายน เป๋นนิมิตหมายมงคล ต๋อนนั้นมาก๋านสร้างตางขึ้นดอยสุเทพก็ทยอยทำกั๋นไป ศรัทธามหาชนได้ทราบข่าวไปทั่วแว่นแคว้นล้านนา ก็หลั่งไหลกั๋นมา ก้ำสมปานครูบาเจ้าศรีวิชัย เพื่อจะหื้อก๋านขึ้นไปไหว้พระธาตุเจ้านั้นสะดวกสบาย โดยมีถนน มีเส้นตางตี้จะขึ้นไปสักการะหัวใจ๋เมืองเจียงใหม่ก็คือพระธาตุเจ้าดอยสุเทพ ดังนั้น 91 ปี๋ตี้ล่วงแล้วผ่านมา ก็ได้เวียนมาบรรจบอีกครั้งนึ่ง ประชาชน กำหนดก๋านในเจ๊าวันนี้ พร้อมกั๋นตี้อนุสาวรีย์ครูบาเจ้าสลีวิชัย ซึ่งมีต้านผู้ว่าราชก๋านจังหวัดเจียงใหม่เป๋นประธานในพิธี และในพระมหาเถระก็ได้อาราธนาพระเดช สลีวิชัย วัดสลีโสดา พระอารามหลวง หมู่บ้านน้ำตกห้วยแก้ว วันอาทิตย์ตี้ 9 พฤศจิกายน พุทธศักราช 2568 เวลา 6 นาฬิกา ศรัทธาประชาชน คณะสงฆ์ พร้อมกั๋นตี้อนุสาวรีย์ครูบาเจ้าสลีวิชัย ซึ่งมีต้านผู้ว่าราชก๋านจังหวัดเจียงใหม่เป๋นประธานในพิธี และในพระมหาเถระก็ได้อาราธนาพระเดชพระคุณพระธรรมเสนาบดี เจ้าคณะภาค 7 วัดพระธาตุเจ้าดอยสุเทพราชวรวิหาร เป๋นประธาน ตลอดเถิงพระเถระเจ้าอาวาสในต๋ำบลสุเทพนี้ทุกวัด ต๋ามธรรมเนียมตี้ได้อาราธนานิมนต์มาแต่เก๊าแต่เดิม ดังนั้นเวลา 6 โมง 19 นาที ก็จะเริ่มจุดธูปเตียนบูชาสักการะองค์อนุสาวรีย์ครูบาเจ้าสลีวิชัย รูปครูบาเจ้าศรีวิชัย รูปเจ้าแก้วนวรัตน์ เจ้าผู้ครองนครเจียงใหม่ แล้วก็จะน้อมนมัสการกราบไหว้ครูบาเจ้าสลีวิชัย จะต่อด้วยก๋านทำบุญตักบาตร โยงข้าวบาตร อธิษฐานถวายข้าวบาตร ตักบาตร ได้อาราธนาพระภิกษุสามเณร คณะสงฆ์วัดศรีโสดา จ๋ำนวน 219 รูป ได้โปรดเมตต๋า ฮับบิณฑบาต เป๋นวงเวียนล้อมรอบ องค์อนุสาวรีย์ครูบาเจ้าสลีวิชัย โดยต้านผู้ว่าราชก๋านจังหวัดเจียงใหม่ ต้านปลัดจังหวัด ต้านนายอำเภอ ต้านเทศบาลเมือง ก๋ำนันผู้ใหญ่บ้าน ข้าราชก๋านต่างๆ ตี้ได้มาร่วม ตลอดเถิงพุทธศาสนิกชนตังหลาย ก็จะได้ร่วมตักบาตร นี่ก็เป๋นก๋านทำบุญช่วงตี้นึ่ง ของก๋านทำบุญอุทิศถวายครูบาเจ้าสลีวิชัย และรำลึก 91 ปี๋ ปฐมจอบแรกก๋านสร้างตางขึ้นดอยสุเทพ ต่อจากนั้นเวลา 7 นาฬิกา 29 นาที ได้อาราธนาคณะสงฆ์ในต๋ำบลสุเทพ เจ้าอาวาสทุกวัด วัดละหนึ่งรูป ได้โปรดเมตต๋า เจริญพระพุทธมนต์ ทำบุญอุทิศถวายครูบาเจ้าสมโภชองค์อนุสาวรีย์ครูบาเจ้าศรีวิชัย ครบรอบ 60 ปี๋ในปี๋นี้ตวย ดังนั้นต๋อนนี้ปี้น้องศรัทธาก็ก่ำลังทยอยกั๋นเข้ามา ถ้าหากว่าได้นำอาหารใส่บาตร หรือภัตตาหารใส่บาตร ตี้ได้เตรียมมาก็เจริญพรทุกท่าน ได้ประจ๋ำโต๊ะ หรือจะมานั่งพักตี้เก้าอี้ก่อนก็ได้ ซึ่งได้เตรียมรอบองค์อนุสาวรีย์เป๋นโต๊ะตั้งอาหาร เพื่อจะได้วางอาหารใส่บาตร ถวายแด่พระสงฆ์ตี้ได้ฮับบิณฑบาตเจ๊าวันนี้ จากวัดสลีโสดา พระอารามหลวง 219 รูป ในเมตต๋าแห่งพระเดชพระคุณพระธรรมวชิรโกศล ตี้ได้หื้อพระภิกษุสามเณรได้มาโปรดเมตต๋า เพราะเป๋นก๋านทำบุญเกี่ยวเนื่องด้วยวัดสลีโสดานั้น ต้านเจ้าครูบาสลีวิชัยได้สถาปนาถวายตานวัดเมื่อปี๋ 2478 หลังจากได้สร้างเสร็จในวันตี้ 30 เมษายน เปิดถนนตานวัดสลีโสดาพระอารามหลวง มาเถิงปัจจุบันนี้ก็ครบรอบ 90 และย่าง 91 ปี๋ เช่นเดียวกั๋น ดังนั้นก็เป๋นวัดตี้ต้านเจ้าครูบาสรีวิจัย ต้านได้มานั่งประจ๋ำก๋าน หรือว่านั่งหนักต้อนฮับมหาชนในช่วงเวลา 5 เดือนกับ 22 วัน ได้ทำตางขึ้นดอยสุเตพ และได้สร้างวัดเพิ่มขึ้นมาอีกสามวัด เป๋นตางธรรมของอริยบุคคล ก็คือโสดา สกิทาคา อนาคา ถือเอาวัดพระบรมธาตุดอยสุเตพ เป๋นอรหันตา เป๋นเส้นตางอริยบุคคล เข้าสู่นิพพาน อันนี้เป๋นตางไปใน แต่ตางไปนอก เฮาต้านตังหลายก็ได้สัญจรไปมาสะดวกสบาย ด้วยก๋านใจ๊รถยานพาหนะ จะเดินเท้าเดินตี๋นก็ได้ เพราะว่าอดีตนั้นต้องเดินลัดป่าลัดดง ข้ามม่อนข้ามดอยไป ก็สะดวกสบาย ก็เป๋นตางป่าตางเขา เมื่อครูบาเจ้าได้ฮับกำขออาราธนาจากพระแก้วนวรัตน์หลวงศรีประกาศ ต้านก็ได้อธิษฐานได้ตั้งมั่นว่าจะสำเร็จเสร็จสิ้น ในก๋านสร้างตางก็เป๋นก๋านลงปฐมจอบแรก เมื่อวันตี้ 9 พฤศจิกายน เป๋นนิมิตหมายมงคล และได้สำเร็จลุล่วงไปด้วยดี เป๋นวันตี้เฮาย้อนหลังไป 91 ปี๋ย่างเข้ามานี่ ก็เป๋น 90 ปี๋เต๋ม ย่าง 91 ปี๋ วันครบรอบวันคล้ายวันเกิด วันตี้ 11 มิถุนายนของทุกปี๋ แล้วก็วัน นี้เก้า ตี้ต้านครูบาเจ้าสรีวิจัย ได้สร้าง ได้ถวายไว้ในพระพุทธศาสนา แล้วศรัทธามหาชนก็ได้มีส่วนร่วมทั่วแว่นแคว้นล้านนา นี่ก็เป๋นก๋านแสดงเถิงความเคารพกตัญญู ระลึกเถิงต้านครูบาเจ้าสรีวิจัย และก็ก๋านจัดงานในวันนี้ตางก๋องทุนน้อมรำลึกครูบาเจ้าสรีวิจัยก็ได้ฮับ จากสถานีวิทยุคลื่นพระพุทธศาสนา 104.50 FM 104.50 จากอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ เจ้าอาวาสวัดฝายหิน เจ้าของสถานี ผู้อำนวยการสถานี ได้เดินทางออกจากวัดมาเมื่อตี 4 ละ มาจ้วยกั๋นตั้งเครื่องตั้งกล้อง เพื่อจะได้หื้อศรัทธามหาชนได้หันภาพไปทั่วโลก ทั้งแสง ทั้งสี ทั้งเสียง ก็เมตต๋าในนามของคณะสงฆ์ตำบลสุเตพด้วย วันนี้เจ้าภาพตี้ได้เป๋นเจ้าภาพโรงทาน วันปฐมโรงจับแรกปี๋พุทธศักราช 2568 ครบรอบ 91 ปี๋ ครูบาเจ้าศรีวิชัย สร้างตางขึ้นดอยสุเตพ ก็มีร้าน108ช็อป น้ำดื่ม ขนม นะ เป๋นโรงทาน แม่อุ๊ยจันทร์เป็ง เอี่ยมละออ เป๋นขนมถ้วย คุณสมควร ชัยวงศา เป๋นชาเย็นนมเย็น คุณคะนึง มหายนต์ เป๋นไอศกรีม คุณงามนิด คล้ายวิเชียร เป๋นน้ำอัญชันมะนาว คุณแพรรุ้ง วรรณถาวร คุณแพรรุ้ง วรรณถาวร ก็เป๋นแซนด์วิช คุณกนกวรรณ มหายนต์ กระเพาะป๋า แม่นงรัก อุตสามเดือน คุณนาที คุณแม่นงลักษณ์ อู่สามเรือน คุณกนกวรรณ มหายนนิธรรม โรงทานกระเพาะป๋า คุณนาที คุณทองแก้ว ขัตติยะ เป๋นน้ำชากาแฟ และโรงทานตี้เก้า ดาราพัฒน์ จัตตะ คุณธิดา ปัญญาฟู พิชยาภา ปัญญาฟู มีตี๋นไก่น้ำแดง และโรงทานตี้ 10 คุณแม่ประภาพิน ป้อน้อยสุพรรณ ทิวงศ์ สุธิดา วรรณสอน ก็เป๋นแก๋งบ่าฟักมน เป๋นข้าวนึ่ง เอามาแป๋งโรงทาน และอัชรา ฐานิยะ โรงทานพระครูไก่ ขนมครก คุณศรีเรือง ก็เป๋นมาลีพับ แล้วก็โรงทานของเจ้าภาพ คุณอาจ๋ารย์วัชรินทร์ แม่แสงนวล คุณจ๊อบ คุณน้ำฝน และเปื้อนๆ ก็เป๋นลูกชิ้นนึ่ง แล้วก็มีโรงทานของคุณสมชาย คุณสุธิดา นุตวัฒน์ อาทิตย์ นุตวัฒน์ จักรพันธ์ อินทพิงค์ เฉลิมพงษ์ อ่อนนิ่ม วันเพ็ญ สลับ ณัฐยา ประเสริฐ สมรอุดม ธนพร คำปิน วัชรินทร์ อุทยา สุภารัตน์ ภุชวงศ์ คุณจ๋า ลุงตะ แล้วก็ทองพูน แซ่ตั้ง รวมแล้วก็เป๋น 16 โรงทาน 17 โรงทาน แล้วก็น้อมถวายครูบาเจ้าศรีวิชัย มาตั้งโรงทาน ก็ทยอยกั๋นเข้ามาตี้เต็นท์ ก๋านตั้งโรงทาน ของกองทุนน้อมรำลึกครูบาเจ้าศรีวิชัย แล้วก็คณะศรัทธาบ้านน้ำตกห้วยแก้ว ได้จัดเตรียมต้อนรับด้านหน้าตี้ลานดอกไม้ประจ๋ำครูบาเจ้าศรีวิชัยตี้นี่ แล้วก็ขอต้อนรับเจ้าภาพโรงทานต่างๆ แล้วก็ญาติโยมตี้เคารพศรัทธาในครูบาเจ้าศรีวิชัย ก็ขอได้นำภัตตาหาร อาหารคาวหวานต่างๆ มาตั้งไว้ตี้บนโต๊ะพับ ตี้ตางคณะกรรมการวัดศรีโสดา พระอารามหลวง ได้จัดต้อนรับญาติโยมตังหลายไว้ รอบอนุสาวรีย์นี่ก็เป๋นโต๊ะตั้งภัตตาหารตี้จะได้เอาใส่บาตรหื้อกับบรรดาพ่อแม่ศรัทธาสาธุชนตังหลาย แล้วก็ท่านตี้ได้สดับฮับฟังสถานีวิทยุ 104.50 หรือคลื่นสถานีวิทยุธรรมะอื่นๆ ก็มีโอกาสตี้จะได้มาตันก็น้อมเจิญเจริญพรมาได้ หรือมาบ่ตันก็ได้ไหว้ได้สายกมือผ่อรูปในวิทยุฝายหิน ออนไลน์ฝายหิน ท่านอาจารย์พระครูสมุห์วิสุวัฒน์ ซึ่งเป๋นเจ้าของสถานี ก็มานั่งตวยอาตมาภาพอยู่นี่สองรูป และทีมงานแถมสี่ห้ารูป ป้ออาจารย์ศรีวรรณ ชัยวงศา ป้ออาจารย์ประจ๋ำ ได้มาตานเป๋นปฐมฤกษ์วันนี้ แล้วก็ขออนุโมทนาหื้อป้ออาจารย์ศรีวรรณ ชัยวงศา ป้ออาจารย์ประจ๋ำงานครูบาศรีวิชัย ได้เจริญด้วยอายุ วรรณะ สุขะ พละ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตราโย สุขี ทีฆายุโก ภวะ อภิวาทนะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อนุโมทนาเน่อ เนี่ย ป้ออาจารย์เปิ้นก็มาได้ร่วมบุญนะครับ ครูบาเจ้าศรีวิชัยก็มาอยู่ร่วมด้วยช่วยกั๋นทุกปี๋ บ่ได้ทอดทิ้งกั๋น เพื่องานครูบาเจ้าจะได้สำเร็จลุล่วงไปด้วยดี ก็เป๋นบุญบารมีตี้ได้มากิ๋นมาตาน ดังนั้นป้อแม่ปี้น้องศรัทธาตี้จะมีโอกาสได้มาร่วมกิ๋นร่วมตานด้วยกั๋น ก็ขอน้อมเจิญเจริญพรป้อออกแม่ออกศรัทธาสาธุชนทุกท่านได้มาร่วมบุญด้วยกั๋น ซึ่งก็ถือว่าเป๋นก๋านทำบุญรำลึกเถิงต๋นบุญแห่งล้านนาไทย ครูบาเจ้าสลีวิจัย อนุสาวรีย์แห่งนี้ก็เป๋นจุดสถานตี้เริ่มในก๋านสร้างตางขึ้นดอยสุเตพ ต๋อนนี้ก็มีน้ำร้อนน้ำชาจากแม่หลวงวัชรินทร์ อุทิยา แล้วก็ณัฐยา ทีมงานผู้ช่วย ทีมงานผู้ใหญ่บ้าน ผู้ช่วยผู้ใหญ่บ้าน เป๋นกาแฟ กาแฟร้อน กาแฟน้ำชาเน่อ โฮงตานตังหลัง ครูบาอาจ๋ารย์จากวัดฝายหิน ท่านใดจะฉันกาแฟแบบไหน ก็สั่งทีมงานแม่หลวงวัชรินทร์ อุทิยา แม่หลวงพิมพ์ มันจะเป๋นกาแฟฮ้อนเน่อ สำหรับป้อน้อยพันธุ์เนี่ย เปิ้นกิ๋นน้ำเย็นเมื่อเจ๊า จะได้สดชื่นนี่นะ อันนี้เป๋นเจ้าของโฮงตานแก๋งฟักหม่นเน่อ เอาลูกพม่ามาฟักหม่นนี่นะ แก่นเต้าเปียดเนี่ย เอามาถวายตาน แก๋งบ่าฟักเจใส่ขิงอ่อน ก็ครูบาอาจ๋ารย์ตี้ได้มาร่วมบุญด้วยกั๋น จากวัดฝายหินมาฉันกาแฟได้ ก็เป๋นโฮงตานจากคณะกรรมการวัดศรีโสดา ตี้เป๋นก๋องทุนรำลึกครูบาเจ้าศรีวิชัย ใผมีดอกไม้ธูปเทียน จะมาใส่ขันแก้วตังสาม ก็น้อมเจิญเอามาใส่ขันแก้วตังสาม ขันศีล ขันน้ำตาน น้ำต้น น้ำหยาด ต๋ามประเพณีโบราณล้านนาไทยของเฮา ขอเจริญพรต้อนรับปลัดจังหวัดเนาะ ต้านชัยณรงค์ ธัญญาสาย ต้านชัยณรงค์ ธัญญาสาย ปลัดจังหวัดได้มาเถิง ก็อนุโมทนา ป้อหลวงจรัญกับป้ออาจ๋ารย์ศรีวรรณ จดจื้อ ต้านชัยณรงค์ ธัญญาสาย ปลัดจังหวัด ได้มาร่วมกับต้านผู้ว่าวันนี้ เปิ้นได้มาเถิงก่อน คุณนายแดงเตรียมน้ำชา น้องนายแม่หลวง น้ำชากาแฟ กาแฟนี่ดำขนาดเน่อ กาแฟดำนี่ผ่อตึงบ่หันหยังอะ มืดทึกอะ สูตรดอยวาวีนะ ชานี่เปิ้นว่าชาหมื่นลี้ เอาหื้อต้านปลัดจังหวัดได้ฉัน ได้ทานเน่อ หอมหมื่นลี้นี่อยู่ประเทศจีนยังหอมอยู่ ก็เอามาต้อนรับต๋อนเจ๊า เจิญต้านปลัดได้นั่งต๋ามอัธยาศัยกั๋นเน่อ ป้ออาจ๋ารย์ศรีวรรณได้ทักทายต้อนรับต้านปลัดจังหวัด ต้านได้มีกุศลจิตจะได้มาร่วมตักบาตรเจ๊าและเข้าพิธีในก๋านทำบุญ ต้านชัยณรงค์ ธัญญาสาย แม่หลวงแม่บ้านแล้วก็ต้อนรับเปิ้น ก็มีญาติโยมจากสำนักงานคุมประพฤติประมาณ 60 ท่าน ก็เดินทางมาถึงแล้ว นุ่งเสื้อกันหนาวเหียเน่อ เป๋นพลาสติก มันเปียะ มาร่วมกั๋นแล้วจะได้พัฒนาหลังจากได้กิ๋นได้ตานแล้ว ต้านชัยณรงค์ นันตาสาย ต้านปลัดจังหวัดเชียงใหม่ อันนี้ก็มอบหมายหื้อป้ออาจ๋ารย์เป๋นปฏิสัมพันธ์ ปฏิ คมต้อนฮับ เฮาก็จะมีก๋านถวายสักการะด้วยดอกไม้ธูปเตียนผ้าไตรอัฐบริขาร เป๋นบาตร เป๋นไม้เต๊า เป๋นหมวก เป๋นอัฐบริขารของพระสงฆ์ ซึ่งก็ถือว่าเป๋นบริขารครูบาเจ้า จะได้น้อมบูชา ตลอดเถิงภัตตาหารของครูบาเจ้าศรีวิชัย และก็เครื่องสักการะดวงพระวิญญาณเจ้าแก้วนวรัตน์ เจ้าผู้ครองนครเชียงใหม่ ในพิธีก๋านปฐมจอบแรกใน 91 ปี๋ตี้ผ่านมา เจ้าแก้วนวรัตน์ต้านได้มาเป๋นประธาน ฝ่ายฆราวาสได้ลากมูลดิน ขุดดินเป๋นปฐมจอบแรก ก๋านสร้างตางขึ้นดอยสุเทพ ดังนั้นก็ได้รำลึกเถิงดวงพระวิญญาณของต้าน และตลอดเถิงพระมหาเถระ และผู้ตี้ได้ร่วมงานก๋านสร้างตางขึ้นดอยสุเทพ ก็จะทำบุญอุทิศไปเถิงผู้มีพระคุณทั้งฝ่ายสงฆ์ฝ่ายฆราวาสในอดีตเมื่อ 90 ปี๋ตี้ผ่านมา ย่าง 91 ปี๋ในปี๋นี้ ป้อแม่ศรัทธาสาธุชนตังหลายตี้ วันนี้ป้อกำนันต๋ำบลสุเทพมาเถิงแล้ว ลงดอยสุเทพมาละ ก็ได้เจิญมานั่งอู้กับต้านปลัดจังหวัดนิดนึ่ง ป้อกำนันดอยสุเทพ ต๋ำบลสุเทพ ได้ลงดอยมาแต่เจ๊าละ ได้ต้อนฮับในก๋านทำบุญเจ๊าวันนี้จะมีสองช่วง ช่วงแรกก็เป๋นก๋านตักบาตรพระภิกษุสามเณร 219 รูป ช่วงตี้สองเป๋นก๋านสมโภชอนุสาวรีย์ครูบาเจ้าศรีวิชัย ถวายตานอุทิศครูบาเจ้าศรีวิชัย ช่วงตี้สามก็เป๋นก๋านพัฒนาข่วงอนุสาวรีย์ เรียกว่าโครงก๋านสักการะครูบารักษาน้ำตกห้วยแก้ว ก็เป๋นหน้าตี้ของสำนักงานคุมประพฤติ ได้นำสมาชิกมาพัฒนาทุกปี๋ ก็เป๋นก๋านน้อมรำลึกเถิงครูบาเจ้าศรีวิชัย เนื่องด้วยความกตัญญูกตเวทิตาต่อครูบาเจ้าศรีวิชัย หลังจากตี้เฮาได้เตรียมก๋านเตรียมงาน ป้อกำนันเมธาพันธ์ พุทธกิจดาภา นามสกุลเปิ้นนี่ยั้งหายใจ๋สามรอบกั๋นเน่อ เออ แม่นละ ก็เป๋นป้อกำนันคนปัจจุบันตี้ได้มาจ้วยงานจ้วยก๋านนะ ต้อนฮับต้านปลัดเน่อ มอบหมายหื้อป้อกำนัน เปิ้นมีชาด้วยเน่อ ป้อต้านปลัดเน่อ ชาอารมณ์ดี ป้อกำนันนี่นะ ปี้น้องม้งบนดอยนี่บ่มีใผโขดเกลียดสักคนนะ เพราะกิ๋นชาป้อกำนัน ต้านปลัดมีคนมาตั๊ก วิ่งขึ้นดอย เจิญทุกท่านตี้นำภัตตาหารมา โรงทานมา เข้าประจ๋ำตี้ได้เน่อ เข้าต๋ามเต็นท์ ซึ่งตั้งเรียงรายยาวไปต๋ามถนน เข้าน้ำตกห้วยแก้ว แล้วก็มีโรงทาน แต่ละโรงทานตี้ได้ประกาศรายชื่อไป เพื่อเป๋นก๋านต้อนฮับทุกท่านตี้มางานเจ๊าวันนี้ มารำลึกเถิงต๋นบุญ นักบุญแห่งล้านนาในอดีตเมื่อ 90 ปี๋ตี้ผ่านมา บริเวณตี้นี่เป๋นจุดปฐมฤกษ์ก๋านสร้างตางขึ้นดอยสุเทพ ก็จะเป๋นบรรยากาศเป๋นป่าเป๋นดอย วัดสลีโสดานี่ก็ยังเป๋นตี้อยู่สิงสาราสัตว์กั๋นอยู่ เป๋นม่อนดอยตี๋นดอยสุเทพ ตี้ครูบาเจ้าได้มานั่งนัก หื้อศีลหื้อปอนแก่มหาชน เป๋นกองอำนวยก๋านต้อนฮับข้าวสารอาหารแห้ง อุปกรณ์ในก๋านสร้างตางขึ้นดอยสุเทพ ในวัดศรีโสดาเนี่ยเป๋นกองอำนวยก๋านใหญ่ แต่ละวันก็จะมีก๋านเบิกอุปกรณ์ก๋านสร้างตาง เป๋นอี่ปิ๊ก ขวบ มีด จะแลงก็ดี เป๋นจุดเป๋นจุด เขาไปแจกแก่คนตี้มาร่วมสร้างตาง แล้วก็เบิกอาหารแห้งขึ้นไปเป๋นจุดเป๋นจุด จ๋นเถิงวัดพระธาตุดอยสุเทพ ก็จะเป๋นกองอำนวยก๋านใหญ่ตี้วัดศรีโสดาแห่งนี้ ก็คงจะเป๋นบรรยากาศตี้คนตังหลายมามืดฟ้ามัวดิน ต๋ามประวัตินั้นบ่ต่ำกว่า 5,000 คนต่อวัน อันนี้ก็เป๋นบุญบารมีตี้เปิ้นเคารพ เคารพต่อพระธาตุเจ้าดอยสุเทพ แล้วก็ในบารมีแห่งครูบาเจ้าศรีวิชัย ขอพระกำนันต้อนรับราชก๋านหน่วยงานเน่อ เพราะว่าเป๋นตั๋วแทน จ้วยกั๋นฮู้จักต้านใด สำหรับต้านพระครูนี่ก็บ่ค่อยฮู้จัก เพราะว่าอยู่ตังนอก พระกำนันเป๋นตั๋วแทน มีต้านปลัดจังหวัดเจียงใหม่ เปิ้นมาเมื่อตี๋ 4 ละ มาฉันกาแฟ อาตมาก็ทานเอาหน่อย กาแฟลำเน่อ กาแฟครูบานี่นะ กิ๋นแล้วก็ผอม คนตุ้ยก็จะผอม คนผอมก็จะตุ้ย คนงามน้อยก็งามนัก คนตี้หน้าบ่เข่งก็จะเข่งขึ้นนะ ก็งามไปต๋ามกาแฟ สำหรับชาอารมณ์ดีของป้อกำนันนี่ กิ๋นแล้วก็อารมณ์ดีตลอดเน่อ ชาบนดอยสุเทพ เจียวกู้หลาน แล้วก็ถือว่าเป๋นบุญร่วมงานไปกั๋นเน่อ ปี้น้องศรัทธาตังหลายตี้ทยอยกั๋นเข้ามา ก็ยังบ่แจ้งดีเตื้อ ขณะนี้ก็เวลา 5 นาฬิกา 55 นาที ก็ใก้เวลา 6 โมง นะ ตี้เป๋นเวลาตี้เฮาต้านตังหลายได้นัดหมายกั๋นได้พร้อมกั๋นตี้นี่ ทั้งหน่วยงานราชก๋าน ทั้งประชาชน ป้อแม่ศรัทธาตี้ได้มาร่วมบุญด้วยกั๋น ได้นำอาหารมาตั้งต๋ามโต๊ะ อาจจะเลทเวลาไปสักเล็กสักน้อยก็ได้ เพราะว่าเฮาก็ตั้งเวลาไว้เผื่อ ต๋ามก๋านพยากรณ์อากาศจะมีฝน มีพายุเข้ามา แต่ว่าด้วยบารมีครูบาเจ้าคงจะระงับไว้ก่อน หื้องานก๋านแล้วก่อน ก็เป๋นสายฟ้าสายฝน หื้อมันจุ่มมันเย็นลงมา แม่หลวงพิมพ์ก็ไปปลุกจักใครตังปิ้นเก้าก่อละวะนี่นะ ปลุกแล้วก็ลงมา น่าจะระงับได้อยู่ ต้อนฮับกั๋นไป ใผฮู้จักก็ทักทายกั๋นเน่อ ทักทายปราศรัยกั๋น โต๊ะตั้งไว้รอบครูบานี่ เป๋นโต๊ะตั้งอาหาร โต๊ะตั้งภัตตาหาร สำหรับเตวดาตังหลายนี่ ป้ออาจ๋ารย์ศรีวรรณก็ไปทำก๋านอู้กั๋นแล้วตะวาละ ขึ้นตั้งศีละ จ้วยห้ามฟ้าห้ามฝนไป บารมีครูบาเจ้าก็จ้วย หื้องานเสร็จก็ว่ากั๋น ก็มีโต๊ะมีเก้าอี้เน่อ ต้านใดเกียม อาหารมา หรือว่าต้องก๋านอะหยัง ถามแม่หลวงผู้ช่วย ต้องก๋านอะหยังตี้จะหื้อได้ก็จะอำนวยความสะดวกหื้อ เน่อ ผู้ช่วยดวงดาว ผู้ช่วยกุณธิดา แล้วก็แม่เลี้ยงสมควรก่ำลังเตดอกอยู่ จะใส่จะใดก็บ่ฮู้ว่ากั๋นเตื้อ เป๋นน้องป้ออาจ๋ารย์ เป๋นน้องป้ออาจ๋ารย์ศรีวรรณ เจ้าของบริษัทกาแฟเย็น เคลื่อนที่ไปทั่วโลก ทักทายปราศรัยกั๋นไปเน่อ แม่หลวงดารุณี มัฐาพันธ์ อดีตผู้ใหญ่บ้าน ก่ำลังเกษียณไป ต้านบอกว่า ฉันบ่ยอมแก่ ฉันจะหนุ่มตลอดเลยนะ แกว่านะ แต่ว่าก็ไปแต่งทรงผม นอนบ่หลับคืนฮุ่งก็ผมหลุ มาแต่เจ๊าละ ฮับแขกเน่อแม่หลวงตังสอง จ้วยกั๋น ทักทายกั๋นไปต๋ามปี้ต๋ามน้อง ได้มาร่วมบุญ ซึ่งวันนี้เฮามารำลึกเถิงครูบาเจ้าศรีวิชัย อนุสาวรีย์แห่งนี้ก็ตั้งไว้เพื่อระลึกเถิงบุญคุณของท่าน ตี้ได้มีคุณูปการต่อพระพุทธศาสนา ประเทศชาติบ้านเมือง เมื่อสมัย 90 ปี๋ย้อนหลังไป ก๋านขึ้นไปสักการะพระธาตุดอยสุเทพก็เป๋นตี้ยากลำบาก ต้องลัดป่าลัดดง เอาข้าวเอาน้ำขึ้นไปหุงหากั๋น ตลอดเส้นทาง ไปนอนแรม 1 คืน 2 คืน แต่ว่าปัจจุบันนี้ไปกลับสะดวกสบาย ใช้เวลาบ่เถิง 15 นาทีก็เถิงพระธาตุดอยสุเทพแล้ว นี่ก็ด้วยบุญสมภารของต้านครูบาเจ้าศรีวิชัย ตี้ต้านได้เมตต๋า นักนัก ในก๋านสร้างตางขึ้นดอยสุเทพ กรณีนี้ต้านผู้ว่าราชการจังหวัดเชียงใหม่ ต้านได้มาเถิงในพิธี ก็ขอเจริญพรต้อนรับ ก็มาพักตรงในก่อนก็ได้เนาะ ต้านปลัดจังหวัดก็มารอตั้งแต่เช้าละ ขอต้อนรับท่านผู้ว่าราชการจังหวัดเชียงใหม่ ป้อเมืองเชียงใหม่เฮา ได้มาเถิงก็ น้องนายเอาน้ำชากาแฟหื้อเปิ้นเน่อ แล้วได้พักพระ ท่านทศพล เผื่อนอุดม ท่านผู้ว่าราชการจังหวัดเชียงใหม่ ก็ตรงนั้นก็ไปนั่งทักทายปราศรัยอู้ก่อนเวลา ท่านทศพล เผื่อนอุดม แล้วก็หน่วยงานตี้ติดต๋ามลำตวยกั๋นมา ได้ทักทายปราศรัยกั๋น อาหารตี้จะใส่บาตรก็เอาตั้งโต๊ะ วงเวียนล้อมรอบ ก๋านบิณฑบาตก็จะเป๋นก๋านบิณฑบาตเป๋นวงเวียนนะ วงเวียนล้อมรอบ วันนี้ท่านผู้ว่าทศพล เผื่อนอุดม ท่านปลัดชัยณรงค์ นันทสาย แล้วก็ป้อกำนันตำบลสุเทพ ผู้ใหญ่บ้านหมู่ 2 น้ำตกห้วยแก้ว ป้อหลวงจรัญ คำซอน ประธานก๋องทุนน้อมรำลึกครูบาเจ้าศรีวิชัย ป้อน้อยสุพรรณพิวงศ์ รองประธานก๋องทุน ประธานชมรมผู้สูงอายุบ้านน้ำตกห้วยแก้ว และคณะกรรมการทุกท่าน ในนามคณะสงฆ์ศรัทธาวัดศรีโสดา ก็ขอต้อนรับทุกท่านทั้งหลายทั้งปวง ใผฮู้จักกั๋นก็ตั๊กก็ถามกั๋นไปเน่อ เพราะว่ามาหลายบ้านหลายเมือง บางทีก็ฮู้จักหน้า บ่ฮู้จักจื้อ บางทีฮู้จักจื้อก็บ่หันหน้ากั๋น อย่างนี้เป๋นต้น ก็ต้อนฮับปราศรัยกั๋นไป ในก๋านทำบุญวันนี้ก็ได้เป๋นเกียรติกับครูบาเจ้าศรีวิชัย ซึ่งเป๋นอานิสงส์ก๋านทำบุญหื้อตาน ต้อนฮับเน่อปี้น้องก่ำลังทำอาหารคาวหวานมาใส่บาตร ก็มานั่งพักนั่งต๋ามอัธยาศัยเน่อ บางท่านก็เกิดวันนี้เป๋นวันเกิดตวย อายุตรงกับวันเกิดปฐมจอบแรกก๋านสร้างตางขึ้นดอยสุเทพ แล้วก็จะได้ นำกำหนดก๋านเรียนท่านผู้ว่าไว้ แต่ท่านลืมไป ดูแลต้อนฮับพุทธศาสนิกชนทุกท่าน เก้าอี้มีรับรองเอาไว้ หื้อได้พัก ช่วงเวลาก๋านทำบุญจะมีสองช่วง ช่วงแรกเป๋นก๋านทำบุญตักบาตร ช่วงตี้สองเป๋นก๋านสมโภชอนุสาวรีย์ครูบาเจ้าถวายตานอุทิศถวาย และช่วงตี้สามนั้นเป๋นก๋านพัฒนาก๋านสาธารณประโยชน์ ช่วยรักษาดูแลองค์อนุสาวรีย์ แล้วก็น้ำตกห้วยแก้ว ถนนขึ้นดอยสุเทพ ของกรม ของสำนักงานคุมประพฤติจังหวัดเชียงใหม่ ต๋อนนี้ก็มาเถิงครูบาแล้วประมาณ 70 ท่าน ไว้หลังจากเสร็จก๋านเสร็จงานเปิ้นก็จะพัฒนา เป๋นประเพณีมาทุกปี๋ ตี้สำนักงานคุมประพฤติได้มาถวายครูบาเจ้าศรีวิชัย โรงทานตี้อาตมาภาพได้กล่าวนามไปก็มีคุณสมชาย คุณสุทธิดา นุตวัฒน์ คุณอาทิตย์ นุตวัฒน์ จักรพันธ์ อินทพิงค์ เฉลิมพงษ์ อ่อนนิ่ม วันเพ็ญ สลับ ณัฐยา ประเสริฐ สมร อุดม ธนพร คำปิน วัชรินทร์ อุทิยา สุภารัตน์ พิชวงศ์ คุณจ๋า ลุงตะ ทองพูน แซ่ตั้ง และก็มีอาจ๋ารย์วัชรินทร์ แม่แสงนวล คุณจ๊อบ คุณน้ำฝน พร้อมด้วยเปื้อนๆ ร้าน 108 ช็อป แม่อุ๊ยจันทร์เป็ง แอมละออ สมควร ชัยวงศา คะนึง มหายนต์ คุณงามนิด คล้ายวิเชียร คุณแพรรุ้ง วรรณถาวร คุณกนกวรรณ มหายนต์ คุณแม่นงรัก อู่สามเรือน คุณนาที ทองแก้ว ขัตติยะ ดาราพัฒน์ จัดละ คุณธิดา ปัญญาฟู พิชยาภา ปัญญาฟู แม่ประภาพิน พิวงศ์ ป้อน้อยสุพรรณ พิวงศ์ สุทธิดา วรรณสอน อัชรา ถาริยะ และคุณศรีเรือง อันนี้ก็ได้นำโรงทานมาเถิง มีทั้งหมด 17 โรงทาน ก็เอาไปประจ๋ำตี้เต็นท์ได้เน่อ อ๋อ ท่านประธานชมรมกลุ่มหนุ่มสาว เนี่ยครับ คุณศักดิ์ระพี นามสกุลสุภา มันจื้อยาวก็ลืมไปนะ ศักดิ์ระพี สุภาเนาะ มา นี่ก็มาในนามชมรมกลุ่มหนุ่มสาวและคุมประพฤติด้วยเนาะ กลุ่มหนุ่มสาว แต่อายุ 70 แล้วเน่อ ศักดิ์ระพี สุภา เป๋นประธานกลุ่มหนุ่มสาว แต่ว่าอายุได้ 70 ละ ท่านศักดิ์ระพี จ้วยกั๋นต้อนฮับเน่อ ในนามทุกปี๋ก็มาร่วมด้วยช่วยกั๋น ก็เตรียม อะ อะหยัง เดินทางโดยรถยนต์ แต่คงมาทางอยู่ เลขาบอกกับเราเนี่ย ทุกท่านที่มาถึงใหม่ก็มาประจ๋ำโต๊ะเน่อ ตี้ได้ตั้งภัตตาหารจะใส่บาตร โรงทานต่างๆ ตี้อาตมาภาพได้เอ่ยนามไป ก็ทยอยกั๋นเข้ามา ท่านผู้ว่าราชการจังหวัดเชียงใหม่ ท่านปลัดจังหวัดเชียงใหม่ ท่านกำนันก็มานั่งหื้อก๋ำลังใจ๋มหาชน และก็มานั่งต้อนฮับพระมหาเถระจากตำบลสุเทพ มีวัดพระบรมธาตุเจ้าดอยสุเทพ เป๋นต้น วัดศรีโสดา วัดผาลาด วัดฝายหิน วัดป่าแดงมหาวิหาร วัดล่ำเปิง ตะโพธาราม วัดใหม่ห้วยทราย วัดช่างทองนะ ซึ่งก็ได้นิมนต์คณะสงฆ์ในตำบลสุเทพ วัดละหนึ่งรูปนะ ซึ่งได้เป๋นประเพณีสืบกั๋นมาตั้งแต่เริ่มต้นก๋านจัดงานถวายครูบาเจ้าศรีวิชัยมาแต่ต้น ดังนั้นก็ได้รับเมตต๋าจากคณะสงฆ์ในตำบลสุเทพ ทุกวัดทุกอาราม และก็มีสถานีวิทยุคลื่น FM 104.50 ไปแหมห้าสถานี อาจ๋ารย์พระครูสมุห์วิศวัตร ก็ขออนุโมทนา ขอบคุณแล้วก็อนุโมทนาสถานีต่างๆ ได้ถวายเวลาหื้อหลวงพ่อครูบาเจ้าศรีวิชัย ในเจ๊าวันนี้ตวย ขอหื้อพี่น้องเฮาต้านตังหลายได้อนุโมทนาสาธุก๋าน ในก๋านทำบุญระลึกผลบุญแห่งล้านนา ครูบาเจ้าศรีวิชัย ครบรอบ 91 ปี๋ ปฐมลงจอบแรกก๋านสร้างตางขึ้นดอยสุเทพ ในเจ๊าวันนี้ อาจ๋ารย์ณัฐพล เลิศสิงห์แก้ว ไปกับผู้ว่ากั๋นเน่อ ครับ กราบไหว้สาพระบรมธาตุเจ้าดอยสุเทพ พระบรมธาตุเจ้าศรีโสดา พระธรรมเจ้า พระสังฆเจ้าแห่งประเทศไทยของเฮาเนาะ แล้วก็โดยเฉพาะอย่างยิ่งครูบาเจ้าศรีวิชัย นักบุญอมตะแห่งล้านนาไทยของเฮา ซึ่งตางรัฐบาลไทย และคณะสงฆ์แห่งประเทศไทยนะครับ ก็กระทรวงวัฒนธรรมโดยนะครับเนาะ ได้เสนอจื้อครูบาเจ้าศรีวิชัยไปยังองค์การยูเนสโก หื้อได้รับรางวัลประกาศเกียรติคุณเป๋นบุคคลสำคัญของโลก เนื่องในชาตกาล 150 ปี๋แห่งครูบาเจ้าศรีวิชัยในปี๋ 2571 ตี้จะเถิงนี้นะครับ พร้อมกั๋นนั้นก็ ณ มณฑลพิธีแห่งนี้ใก้เคียงเนาะ ก็อันมีพระเดชพระคุณพระธรรมเสนาบดีเจ้าคณะภาค 7 วัดพระธาตุดอยสุเทพ พระเดชพระคุณพระธรรมวชิรโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอารามาธิปติ อธิบดีสงฆ์วัดศรีโสดาพระอารามหลวง ลุมาเถิงก๋องงานเลขาใหญ่เนาะ ประจ๋ำกู้ปี๋กู้ปี๋ก็ครูบาพรหมมินทร์ หรือพระครูปัญญาสังฆการผู้ช่วยเจ้าอาวาสวัดศรีโสดาพระอารามหลวง ก๋องงานเลขานุการใหญ่ นั่งนักแตนครูบาเจ้าจุ๊ต๋นจุ๊องค์นะครับเนาะ แล้วก็อำนวยการถ่ายทอดสดโดยหลวงพ่อพระครูวิสุวัฒน์ วรกิจโจ เจ้าอาวาสวัดฝายหิน ผู้อำนวยการสถานีวิทยุพระพุทธศาสนาวัดฝายหิน มหาวิทยาลัยเจียงใหม่ ระบบ FM 104.50 เมกะเฮิรตซ์นะครับ ต๋อนนี้ก็ตังป้อเมืองเจียงใหม่เนาะ ต้านก็ได้ต๋ามรอยแห่งสรีครูบาเจ้าศรีวิชัย ได้เดินตางมาเถิงตั้งแต่เจ๊านะครับเนาะ พร้อมด้วยต้านปลัดจังหวัดเจียงใหม่ของเฮา พร้อมด้วยคณะส่วนราชการทุกท่านนะครับเนาะ อย่างตี้ต้านพระครูปัญญาสังฆการนะครับเนาะ ได้อู้ได้จ๋าได้เจริญพร แล้วก็หมู่เฮาป้อแม่ปี้น้องนะครับ คณะศรัทธาในฐานะศิษยานุศิษย์โยมเจ้าแห่งครูบาเจ้าศรีวิชัย ครูบาเจ้าศีลธรรม จุ๊ต๋นจุ๊องค์ทุกคนทุกท่านนะครับเนาะ วันนี้เฮาก็ถือว่าย้อนรำลึกเนาะ ในคุณูปการแห่งครูบาเจ้าศรีวิชัย ณ บริเวณข่วงอนุสาวรีย์ครูบาเจ้าศรีวิชัย เชิงดอยสุเทพแห่งนี้ เมื่อ 91 ปี๋ตี้ผ่านมาแล้วนะครับเนาะ 91 นะครับเนาะ 19 นะครับเนาะ ก็เป๋นเลขมงคลนะครับเนาะ หื้อเฮาต้านตังหลายได้มากิ๋นหอมตอมม่วนเนาะ กิ๋นหวานตานม่วน กิ๋นหอมตอมม่วนนะครับเนาะ ณ สถานตี้แห่งนี้ ในช่วงเจ๊านี้ก็ได้กราบไหว้สาอาราธนาพระสังฆเจ้า พระสงฆ์องค์เณรเจ้าเนาะ แห่งวัดศรีโสดาพระอารามหลวง 219 รูป ได้โผดผายเมตต๋านาบุญเดินตางมาฮับอาหารบิณฑบาต ณ สถานตี้แห่งนี้ โดยมีป้อเมืองเจียงใหม่ ผู้ว่าราชการจังหวัดเจียงใหม่เป๋นประธานในพิธีนะครับเนาะ หลังจากทำบุญตักบาตรแล้วนะครับ เฮาก็จะได้อบรมสมโภชองค์อนุสาวรีย์ครูบาเจ้าศีลธรรมศรีวิชัยเจ้า และครูบาอาจ๋ารย์เจ้าตี้เฮาหันรูปตังหลายตังมวลนี้นะครับ ปี๋นี้ก็แถมปี๋นึ่งนะครับเนาะ ในฐานะตี้เป๋นลูกศิษย์ลูกโยมแห่งครูบาเจ้าและครูบาสังฆะตังหลายนะครับเนาะ และก็ร่วมกับตางก๋านบ้านเมืองนะครับเนาะ ท้องตี้ท้องถิ่น โดยเฉพาะเทศบาลตำบลสุเทพก็ดี สมาคมกำนันป้อหลวงบ้านจังหวัดเจียงใหม่ก็ดีนะครับเนาะ สมาคมกำนันป้อหลวงบ้านอำเภอเมืองเจียงใหม่ก็ดี ตำบลสุเทพเฮาก็ดี เป๋นต้น ลุมาเถิงผู้นำท้องตี้ท้องถิ่นในบ้านห้วยแก้วเฮาตี้นี่ น้ำตกห้วยแก้วอันลือจื้อตี้นี่ก็ดี พร้อมด้วยก๋องทุนมูลนิธินะครับเนาะ แห่งครูบาเจ้าศีลธรรมศรีวิจัยเจ้า ด้วยกั๋นทุกคนทุกท่านเนาะ อันมีประธานคณะกรรมการ แล้วก็ป้อหลวงเฮาก็ได้สนองงานมาตั้งแต่อยู่ในตำแหน่งจ๋นกระทั่งเกษียณแล้ว ก็ยังเป๋นลูกศิษย์ลูกโยมครูบานะครับ เพราะฉะนั้นเฮามาเถิงแล้วเน่อปี้น้อง ก็เกาะกลุ่มลุ่มลากั๋นอย่างตี้ท่านพระครูปัญญาสังฆการได้เจริญพรแจ้งเฮาทุกท่านนะครับ ได้รับทราบแล้วว่า ถ้าอยู่บริเวณใก้เคียงนี้ก็ออกจากบ้านได้โล่งๆ นะครับเนาะ ต๋อนเจ๊าในวันนี้นะครับ เฮาก็มารวมมาฮอมมาร่วมทำบุญตักบาตร ตื่นแต่เจ๊าเนาะ ขับรถโล่งๆ แล้วก็วันนี้ก็ฟ้าฝนก็คงจะ ป๋ายๆ ของพายุตี้เฮาโดนหางเลขไปก็บ่นักบ่หนาเต้าตังอื่นเต้าตี้ควรนะครับเนาะ ตี้นี่ก็เย็นสบายๆ ก็บ่มีฝุ่นบ่มีหยัง เฮาขึ้นมาสถานตี้ศักดิ์สิทธิ์ ก็ถือว่าเป๋นลูกศิษย์ลูกโยมครูบาเจ้าศรีวิจัย กระผม เกล้ากระผม อาจ๋ารย์ณัฐ พรหมเสน อาจ๋ารย์ณัฐพล ลึกสิงห์แก้ว คณาจ๋ารย์อาวุโส มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาเขตเจียงใหม่นะครับเนาะ เพราะฉะนั้นก็ในนามของก๋องงานเลขานุการร่วมกับพระสงฆ์องค์เจ้านะครับเนาะ ป้ออาจ๋ารย์มัคนายก ป้ออาจ๋ารย์ศรีวรรณ ชัยวงศานะครับเนาะ ป้อ สท เฮานี่แหละ ของเทศบาลตำบลสุเทพก็ร่วมเป๋นประจ๋ำกั๋นทุกปี๋ หลวงพ่อพระครูปัญญาสังฆการ ก๋องงานเลขาใหญ่เนาะ ฝ่ายพิธีก๋านใหญ่นี่ก็ยังบอกว่าหมู่เฮาตังหลายเนี่ย ทุกคนทุกท่านเป๋นสัญลักษณ์ เป๋นสัญลักษณ์แห่งครูบาเจ้าศรีวิชัย ใผจะไห้จะฮอมเน่อครับเน่อ ก็มาไห้ฮอมต๋ามก๋ำลังศรัทธาเนาะ เปิ้นฮ้องว่างานครูบา งานหน้าหมู่ งานครูบา งานหน้าหมู่ เพราะฉะนั้นอันนี้ก็เป๋นงานบ่ใจ้ของใผคนใดคนนึ่งนะ เป๋นงานของหมู่เฮาทุกคนทุกท่าน ขอบคุณก๋ำลังพลตึง อส. จังหวัดเจียงใหม่เฮาตวยเนาะ อำเภอเมืองเฮาตวยเนาะ ตี้ได้มาสนองงานครูบาเจ้าและทางก๋านบ้านเมืองตั้งแต่เจ๊าเนาะ ฝ่ายจราจร ตำรวจภูธรจังหวัดเจียงใหม่ ตำรวจท่องเที่ยวตี้ใก้เคียงตี้นี่ตวยนะครับเนาะ ทุกคนทุกท่านเน่อ ปี้น้องเมื่อมาเถิงแล้วก็เอาอาหารบิณฑบาตวางไว้ตี้โต๊ะเนาะ ถ้าโต๊ะบ่เพียงพออย่างใดก็ยกไม้ยกมือแจ้งคณะกรรมการลูกศิษย์ครูบาเจ้าเฮาตังนั้นครับเนาะ เฮาทุกท่านบ่ว่าจะเป๋นข้าราชก๋าน ทหาร ตำรวจเนาะ ป้อแม่ปี้น้องประชาชนเนาะ ป้อจายแม่ญิงนะครับเนาะ ลูกศิษย์ลูกโยมครูบาเจ้าตังนั้นก็จะได้เอาโต๊ะอะหยังไปจ้วยดูแลกับป้อแม่ปี้น้องทุกๆ ท่านนะครับ ตี้จะมาร่วมทำบุญตักบาตรในวันนี้ ซึ่งป้อเมืองเจียงใหม่เฮาเนาะ ท่านผู้ว่าทศพล เถื่อนอุดม ผู้ว่าราชการจังหวัดเจียงใหม่ ประธานในพิธี ท่านตั้งอกตั้งใจ๋มา โอ้ นะครับ ตั้งแต่หลายมื้อหลายวันละ จ๋นกระทั่งวันนี้ก็ตื่นเจ๊านะครับเนาะ ตี 3 เกิ่งเป๋นต้นมาปู๊นนะนะครับเนาะ พร้อมด้วยท่านชัยณรงค์ นันตาสาย ปลัดจังหวัดเจียงใหม่ และคณะ พร้อมด้วยคุณนายท่านเนาะ ทั้งหลายทั้งมวล และก็ท่านศักดิ์ระพี สุภา ประธานกลุ่มหนุ่มสาวจังหวัดเจียงใหม่เนาะ ท่านเมธาพันธ์ พุชกิจดาภาเนาะ ป้อกำนันตำบลสุเทพเฮา และคณะป้อหลวง ผู้ช่วยสารวัตรแพทย์ตังหลายนะครับเนาะ ทุกคณะทุกท่านทุกนาย พร้อมด้วยคณะปี้น้องศรัทธาเฮา ทิศตกออกเหนือใต้ มาน้อมรำลึกเถิงครูบาเจ้าศรีวิชัยในวันนี้ก็ เนื่องจากเฮาต้านตังหลายได้เกยขึ้นดอยสุเตพ หรือผ่านมาตังหน้าวัดศรีโสดาเมื่อใด เฮาก็ถ้าบ่ได้ลงรถ ก็จะได้กดแตรเนาะ น้อมกราบไหว้สาครูบาเจ้า มีโอกาสก็ได้นำดอกไม้ธูปเทียน จตุปัจจัยเล็กๆ น้อยๆ ของเฮา หย่อนตู้เนาะ ไหว้สาครูบาเจ้า บุญกิ๋นบุญตานตังหลายเนี่ย ปกปักฮักษาเฮาทุกท่านพร้อมครอบครัว บ้านเมืองเนาะ หื้ออยู่เย็นเป๋นสุข เป๋นสุข บ้านเมืองเมืองฝาย ปี๋นี้นะครับ ก็ถือว่า ฟ้าฝนเนาะ อาจจะเป๋นทางก๋าน ทางวิชาก๋าน เป๋นลานีญา นีโญ หยังก็แล้วแต่นะครับเนาะ ฟ้าฝน โอ้ นะครับ วันเพ็ญเดือน 12 น้ำจะนองเต็มตลิ่ง พวกเราทั้งหลายชายหญิง สนุกกันจริงมาลอยกระทง เนี่ย ปี๋นี้ก็ถือว่าน้ำเต็มตลิ่ง น้ำปิงเฮา ขุนเจียงดาวนะครับเนาะ ไหลลงเขื่อนภูมิพลจังหวัดตาก ต๋อนนี้ก็หันว่าตางจังหวัดตากและเขื่อนภูมิพลรายงานเหมือนจะว่า 100% ไปแล้วเนาะ พระบรมธาตุเจ้าเกศสร้อยหรือแก่งสร้อยเนาะ ตี้อาจ๋ารย์ปี้หนานได้เกยไปกราบไหว้สนองตานวิหาร 100 ปี๋ครูบาเจ้าศรีวิชัยมาแล้ว น้ำท่วมเถิงบันไดขั้นแรกไปแล้วนะครับเนาะ แสดงว่าปี๋นี้นะครับ ก็น้ำนักหลาย เพราะฉะนั้นก็ตางก๋านบ้านเมืองก็จ้วยดูแลเฮาเต็มตี้ ตางเหนือเขื่อนแม่งัดเนาะ เขื่อนแม่กวงก็เหมือนจะเต็มแล้วนะครับ เพราะฉะนั้นก็จะได้ระบายอย่างใดก็ติดต๋ามตางสื่อมวลชนและตางก๋านจังหวัดเจียงใหม่เฮา หน่วยงานตี้เกี่ยวข้องเนาะ กรมชลเป๋นต้น จะได้รายงานต่อป้อแม่ปี้น้องประชาชน พร้อมกั๋นนั้นทุกปี๋นะครับเนาะ ตี้นี่ก็นอกจากทำบุญตักบาตร อบรมสมโภช กราบไหว้สาอาราธนาพระสังฆเจ้าเก้าต๋นเก้าองค์ โผดผายเมตต๋าหน้าบุญ เจริญพุทธมนต์ อบรมสมโภช เปื้อเป๋นสิริมังคละกับหมู่เฮาเนี่ยครับเนาะ หมู่เฮาปี้น้องคณะศรัทธาทุกท่านนี่แหละ หื้ออยู่เย็นเป๋นสุขเนาะ มีโจคมีชัย มียศถาบรรดาศักดิ์ต๋ำแหน่งขึ้นๆ ไปเรื่อยๆ เนาะ ต๋ามบุญบารมี เหมือนครูบาเจ้าศรีวิชัยได้สั่งสอนเฮาไว้ว่า บุญ มารบ่มี บารมีบ่แก่เนาะ นั่น พระครูปัญญาสังฆ มารบ่มี บารมีบ่เกิด มารบ่มี บารมีบ่แก่ เพราะฉะนั้นก็เฮาทุกคนนี่มีพญามารมาแคะ มาข้อง มาเกี่ยว มาเกาะ มาเหนี่ยว มาขอกิ๋นนี่นะครับเนาะ เป๋นประจ๋ำทุกเมื่อเชื่อวัน เพราะฉะนั้นทำบุญวันนี้ นอกจากอุทิศส่วนบุญกุศล สมปานบารมีธรรม อย่างตี้ผมได้จักจวนปี้น้องประชาชนทุกท่านต๋ามหน้าเฟซบุ๊กไปแล้ว นอกจากอุทิศส่วนบุญกุศล น้อมถวายแด่เจ้าแก้วนวรัตน์ เจ้าหลวงองค์ตี้ 9 แห่งนครพิงค์เจียงใหม่ ตี้ร่วมเนาะครับเนาะ สร้างถนนหนตางขึ้นในยุคสมัยเมื่อลงจอบแรก ภาพอยู่ด้านหน้าต้านเนี่ยนะครับเนาะ ตั้งแต่ปี๋ 2478 เนาะครูบา 9 พฤศจิกา 2478 เอามาลบกับ 2568 ก็จะได้อยู่ 91 ปี๋ พร้อมด้วยครูบาสังฆอาจ๋ารย์เนาะ ถ้าอู้กำจาวบ้านเฮาก็ครูบาตังหลายเนี่ย ครูบาดวงดี ครูบาเทิมเนี่ย ครูบาเทิมก็อดีตเจ้าอาวาสวัดดอยสุเทพเนี่ย ครูบาดวงดีเนาะ ครูบาเจ้าอภิชัยขาวปี๋ ก็ศิษย์เอกรุ่นนึ่งของครูบาเจ้าศรีวิชัย วัดพุทธบาทผาหนาม เมืองลี้ ปู๊นนะครับเนาะ หมู่เฮาเจ้าข้าตังหลาย ถ้านำอาหารมาแล้วก็นะครับเนาะ เอาวางบนโต๊ะนะครับเนาะ รอบอนุสาวรีย์ครูบาเจ้าเฮาเนี่ยนะครับเนาะ หมู่เฮาปี้น้องนะครับเนาะ ตังหลายก็ถือว่าเป๋นลูกศิษย์ลูกโยมครูบาเจ้าศรีวิชัยด้วยกั๋น ต้าน อส. ทุกท่านทุกนายเนาะครับเนาะ ก็เป๋นขะโยมครูบาเจ้าเนี่ยนะครับเนาะ ถ้าโต๊ะตั้งตังใดบ่พร้อมก็ขอต้าน อส. ทุกนายเนาะ จ้วยถวายครูบาเจ้ากำเน่อนะครับ ได้บุญกุศลสมปานในนามครอบครัวต้านตวย หน่วยงานองค์กรของต้านตวยนะครับเนาะ ในนามของต้านผู้ว่า ต้านปลัดจังหวัดเจียงใหม่ ในนามต้านนายอำเภอทุกอำเภอเนาะ แล้วก็ป้อแม่ปี้น้องประชาชนตี้บ่มีโอกาสได้มาตี้นี่แหมทุกพื้นที่ แล้วก็ฟังรายก๋าน แล้วก็ชมผ่านเฟซบุ๊กไลฟ์สด อันนี้เฮามีก้องตางสถานีวิทยุถ่ายทอดสดไปทั่วโลกอยู่เน่อ ปัจจุบันเป๋นยุคโกลบอลไลเซชันเนาะ ข้อมูลข่าวสารมันโวยเนาะ 1 นาทีก็ไปได้ทั่วโลก ต๋อนนี้เฮาก็ยังบ่ได้แชร์เตื้อ ก็ไปตี้ตางเฟซบุ๊กสถานีวิทยุพระพุทธศาสนาวัดฝายหิน มหาวิทยาลัยเจียงใหม่ เฮาก็แชร์ต่อได้ เฮาก็ได้บุญต่อแถมนะครับ เพราะฉะนั้นก็ไปดูตางเฟซบุ๊ก มีก้องตี้ฝ่ายก๋องงานเลขาของสถานีวิทยุวัดฝายหิน มหาวิทยาลัยเจียงใหม่เนี่ย ก็ได้ถ่ายทอดสดตึงก้องใหญ่ ก้องน้อย ก้องเล็ก ก้องชัดเจนกว่าเฮานะครับ นี่ถ่ายทอดสดนี่ก็ พระสงฆ์องค์เจ้าเฮาก็เป๋นลูกศิษย์ลูกโยมครูบาเนี่ย ทำหน้าตี้ได้หลายบทบาท หลายหน้าตี้นะครับ เพราะฉะนั้นเมื่อต้านมาเถิงแล้ว ป้อแม่ปี้น้องตี้อยู่ใก้ๆ เนาะ เชิงดอยสุเทพเนาะ ก็เจิญมาร่วมทำบุญตักบาตรก็ยังตันอยู่นะครับเนาะ จะเริ่มในพิธีก็ทำบุญตักบาตรก็ในเวลา 6 นาฬิกา 6 นาฬิกา หื้อลงท้ายด้วยเลข 9 เนาะ 29 นาที 6 นาฬิกา 29 นาทีนะครับ จะได้ร่วมทำบุญตักบาตรเนาะ ก็เหลือเวลาแหมบ่กี่นาทีครับ เมื่อเอาอาหารมาแล้วปี้น้อง เอาวางไว้บนโต๊ะเลยเนาะนะครับ แล้วก็ขอบคุณจราจรท้องที่ท้องถิ่นเฮาบริการประชาชนนะครับ เดี๋ยวสักครู่ก็ในช่วงเข้าสู่พิธีการเนาะ ท่านหลวงพ่อพระครูปัญญาสังฆการก็จะได้เจริญพรเรียนเจิญประธานในพิธี ประกอบพิธีจุดธูปเทียน บูชาพระ ก็จะได้ประกอบพิธีนะครับเนาะ จุดธูปเทียน จุดธูปเทียน ครูบาเจ้า เจิญอาหารมาตั้งโต๊ะก่อนนะปี้น้องเนาะนะครับ อาหารเอาลงจากรถแล้วก็เอาตั้งบนโต๊ะเรียบร้อยนะครับเนาะ เหลือเวลาแหมเล็กน้อยครับ 2-3 นาทีก็จะได้เริ่มประกอบพิธีนะครับเนาะ ก็อาหารตี้ภัตตาหารอันบริสุทธิ์ดีแล้ว ตี้ป้อแม่ปี้น้องคณะศรัทธาได้ตั้งอกตั้งใจ๋นำมาจากบ้านจากจอง หุงข้าวป๋าอาหารตี 3 ตี 4 นะครับเนาะ กว่าจะมาเถิงตี้นี่ได้ก็ด้วยจิตใจ๋อันบริสุทธิ์เนาะ มาสร้างบุญนะครับเนาะ สร้างบุญใหม่เติมบุญเก่าเนาะ บุญนี้จะไปหื้อเสี้ยงเนาะ ครูบาสังฆะ ครูบาเจ้าต้านสอนไว้ สร้างบำเพ็ญบารมีไปเรื่อยๆ ก็ขอหื้ออย่างตี้บารมี 30 ตั๊ด แห่งครูบาเจ้าศรีวิชัย คาถาประจ๋ำต๋นตั๋วเนาะ ในบทคาถาสุดท้าย พุทโธพุทธังฮักษา ธัมโมธัมมังฮักษา สังโฆสังฆังฮักษา พุทโธพุทธังกัณหะ ธัมโมธัมมังกัณหะ สังโฆสังฆังกัณหะ อายุวัณโณสุขังพลัง นี่นะครับ เพราะฉะนั้นนี่ก็คือบทคาถาตี้เฮาท่องบารมี 30 ตั๊ดแห่งครูบาเจ้าศีลธรรมศรีวิชัยเจ้า เมื่อต้านนำอาหารมาแล้ว ก็เอามาวางบนโต๊ะเนาะ บางต้านก็เตรียมดอกไม้ธูปเตียนนะครับเนาะ จะเป๋นสามชุดเนาะ จะเป๋นห้าชุด เป๋นเก้าชุด อย่างใดก็มีนะครับ หรือหลายสิบชุด หรือเป๋นร้อย 19 ชุด หรือ 200 อะหยังก็แล้วแต่ บางต้านก็นำมามากพวงหลวงหลาย เป๋นถุงใหญ่ถุงน้อย เป๋นขันใหญ่ขันน้อยเนาะ ต๋ามก๋ำลังศรัทธาใผมันตี้ได้จัดเตรียมไว้นะครับ เพราะฉะนั้นในนามแม่หลวงบ้านห้วยแก้วของเฮา ซึ่งเป๋นผู้ใหญ่บ้านเนาะ พร้อมด้วยผู้ช่วยคณะกรรมการกองทุนมูลนิธิครูบาเจ้าศรีวิชัย ในนามวัดศรีโสดาพระอารามหลวงตี้นี่นะครับเนาะ ขอเจริญพรต้อนรับและต้อนรับลูกศิษย์ลูกโยมแห่งครูบาเจ้าทุกท่านนะครับ บางท่านก็เหมารถแดงมาก็มีนะครับเนาะ นั่งรถแดงมาก็มีนะครับ เพราะฉะนั้นก็มากพวงหลวงหลาย สะดวกใผสะดวกมันเนาะ งานครูบาเจ้านะครับ เพราะฉะนั้นก็ครูบาเจ้าได้ตั้งสัจจะอธิษฐานเนาะ ด้วยบุญญาปารมีลงจอบแรก ในวันนี้แหละ 9 พฤศจิกา 2478 เนาะ นับเถิงวันนี้ก็ 91 ปี๋ หื้อเฮาได้ขึ้นกราบไหว้สาตั้งแต่เนี่ย วัดศรีโสดานี่ก็ครบ 91 ปี๋เนาะ แล้วก็พรรษายุกาลอายุวัฒนมงคลในพระเดชพระคุณหลวงปู่พระธรรมวชิรโกศลเนาะ เจ้าอาวาสวัดศรีโสดาพระอารามหลวงตี้นี่ก็ 91 ปี๋ เพราะฉะนั้น 91 นี่หลายคำรบนะครับเนาะ เจ้าอาวาสวัดศรีโสดาพระอารามหลวงก็พรรษายุกาลอายุวัฒนมงคล 91 ปี๋ วัดศรีโสดาก็ 91 ปี๋ สร้างตางลงจอบแรกวันนี้ก็นับมาแล้วได้ 91 ปี๋ โอ้ 91 อยู่สามจบเนาะ ใผจะมาตานฮ่วมบุญก็มาตี้ตังหลวงพ่อพระครูปัญญาสังฆการนะครับเนาะ ผู้ช่วยเจ้าอาวาสวัดศรีโสดา ก๋องงานเลขาใหญ่ จัดแจ๋งแต่งดาร่วมกับคณะศรัทธาครูบาเจ้าเนี่ย เป๋นประจ๋ำกู้ปี๋กู้ปี๋นะครับ เพราะฉะนั้นปี้น้องตี้ฟังอยู่ตางบ้าน มาบ่ตันในช่วงพิธีก็ยกมือไหว้สาอธิษฐานจิตอยู่ตี้บ้านเน่อนะครับ เพราะว่ามาตี้นี่ก็ ถ้าอยู่อำเภอสันก๋ำแปง แม่ออน ก็จะใจ๊ระยะเวลาบ่ต่ำกว่า 30-40 นาที วันนี้วันอาทิตย์นะครับ วันอาทิตย์สีแดงเนาะ แต่ว่าเฮาอยู่ในช่วงของถวายความไว้อาลัยนะครับเนาะ สมเด็จพระพันปีหลวงตวยกั๋นทุกคนทุกท่าน ในฐานะตี้เฮาต้านตังหลายก็เกิดมาภายใต้ร่มโพธิ์ทองแห่งพุทธศาสนา แห่งครูบาเจ้าศีลธรรมศรีวิชัยเจ้า และเกิดมาภายใต้พระบรมโพธิสมภารของพระองค์ท่านเนาะ ในหลวงรัชกาลตี้ 9 ในหลวงรัชกาลตี้ 10 และก็สมเด็จพระพันปีหลวงนี่นะครับ เฮาก็วันนี้เนาะ จะได้น้อมถวายเป๋นพระราชกุศลแด่พระองค์ท่านตวย และนอกจากนั้นก็จะได้น้อมถวายครูบาเจ้าศรีวิชัย น้อมถวายเจ้าแก้วนวรัตน์เจ้าหลวงเจียงใหม่องค์ตี้ 9 ตลอดเถิงครูบาอาจ๋ารย์ผู้มีอุปการะคุณ ผู้ร่วมสร้างฮอมบุญแต่ละบาทสองบาทในยุคสมัยเมื่อ 91 ปี๋เนี่ย เฮาจะได้อุทิศส่วนบุญเทบุตรเทวดา 16 จั๊นฟ้า 15 จั๊นดิน 14 จั๊นบาดาล ท้าวจตุโลกบาลทั้งสี่ อันฮักษาทิศทั้งสี่ตี้พ่ออาจ๋ารย์ สท. ศรีวรรณได้ขึ้นต๊าวทั้งสี่ไว้ตะวาเมื่อแลงละ ก็คือฮักษาทิศทั้งสี่ อันมีท้าววิรุฬหก ท้าววิรุฬปักษ์ ท้าวธตรฐ ท้าวเวสสุวรรณ หรือท้าวกุเวร เบื้องบนถวายพระอินทร์เจ้าฟ้าประธานองค์เทพ เบื้องล่างแม่ธรณีเจ้าตี้ ณ สถานตี้แห่งนี้นะครับ เป๋นสักขีพยาน นำหยาดของเฮาเนี่ยทุกหยาดน้ำบอกกล่าวนะครับ ทั้งหลายทั้งปวงเนาะ ตลอดเถิงรุกขเทวดา อากาศเทวดา คุณปิตามารดาป้อแม่เป๋นต้นเนาะ เป๋นพระอรหันต์ของบุตร พระพรหมของบุตร อย่างพุทธเจ้าได้ตรัสสั่งสอนไว้ครับ เอาอาหารมาแล้วก็เอาวางบนโต๊ะเลยเน่อนะครับ ถ้าเข้าสู่พิธีการแล้วก็จะได้กราบถวายนะครับเนาะ ท่านพระครูปัญญาสังฆการของงานเลขาใหญ่ ครูบาพรหมมินทร์เฮา ได้เจริญพร นำเข้าสู่พิธีการด้วยพลังหัวใจ๋ พลังศรัทธานะครับเนาะ สร้างบุญใหม่เติมบุญเก่าเนาะ แล้วก็ขอบคุณสำนักงานคุมประพฤติจังหวัดเจียงใหม่ทุกท่านทุกนายนะครับเนาะ อันมีท่าน ผอ. และคณะนะครับเนาะ ตี้จะได้ร่วมกั๋นพัฒนาสิ่งแวดล้อมบริเวณข่วงอนุสาวรีย์น้ำตกห้วยแก้ว อะหยังเป๋นต้นนะครับเนาะ ชุมชนนี้ร่วมกั๋นมา โอ้ หลายสิบปี๋แล้วเน่อนะครับนี่ เพราะฉะนั้นก็ในนามของทางก๋านจังหวัดเจียงใหม่ แล้วก็หมู่เฮาทุกคนทุกท่านตวย เป๋นขะโยมครูบาเจ้าจ้วยกั๋นดูแลสิ่งแวดล้อมนะครับเนาะ ขยะอยู่ตี้ไหนอย่างใด ปัดกวาดเช็ดถูนี่ ครูบานี่เป๋นงานหน้าหมู่อยู่แล้ว หมู่เฮาจ้วยกั๋นนะครับ ทุกคนทุกท่านเน่อครับเน่อนะครับ ท่านพ่อท่านพระครูปัญญาสังฆการมีอะหยังเจริญพรกราบไหว้สา ก็ต้อนรับในอู้จ๋าในนามคณะสงฆ์ตวยนะครับเนาะ เจริญพร มาตางนี้แม่ มาตาง น้อมถวายฮ่วมบุญนะครับเนาะ ในก๋องทุนครูบาเจ้าตี้จัดก๋านจัดงานนี่ก็บ่ว่าจะเป๋นเครื่องไทยทานเนาะ ดอกไม้ธูปเตียน จัดแจ๋งดูแลทั้งหลายทั้งปวงเนี่ยครับเนาะ ก็ด้วยบุญญาธิการของหมู่เฮาทุกท่าน ตี้เคารพเลื่อมใสศรัทธาแห่งครูบาเจ้า ลูกศิษย์ครูบาเจ้าตวยกั๋นเนี่ย ฮอมบุญกั๋นมาต๋ามก๋ำลังใผมัน มี 10 20 บาท 30 50 100 500 1,000 บ่ว่ากั๋นนะครับเนาะ ก็เพื่อหื้องานได้พัฒนา ได้สร้างอะหยังตังหลายตังมวลตี้เฮาหันอยู่เนี่ยครับเนาะ ครูบาสังฆเจ้าตังหลาย เตบุตรเตวดาต้านก็ผ่อกอยเฮาต้านตังหลายอยู่ทุกเมื่อเชื่อวัน ผู้ตี้มีส่วนร่วมในก๋านสร้างตางขึ้นดอยสุเตพ เมื่อ 10 กว่าปี๋ก่อนก็ดี 20 กว่าปี๋ก็ดีนะครับ ตี้ได้มาเป๋นฝ่ายพิธีก๋านร่วมกับทางก๋านคณะสงฆ์และจังหวัดเจียงใหม่ บางต้านก็บ่ได้อยู่ในโลกเฮาไปแล้วนะครับ ไปสู่โลกหน้าเนาะ ป้อสิทธิเอกเนี่ยก็นี่ แล้วก็ป้อครูจาก มทร.ล้านนานี่ตวยนี่นะครับ โอ้ หลายคนหลายต้านนะครับ ก็ถือว่าเถิงกาละดับขันธ์ไปต๋ามอายุขัย ครูบาสังฆเจ้าตังหลาย ฮูปอยู่นี่ก็นิพพานหมดแล้วนะครับเนาะ เพราะฉะนั้นเฮาในฐานะเป๋นลูกหลานเหลนหล่นแห่งเวียงพิงค์เจียงใหม่ หรือคนไทยเฮาทุกภูมิภาค ถ้าเฮาเอ่ยจื้อเอ่ยนามพระสงฆ์สี่ภาค สี่ต๋น สี่องค์ ภาคเหนือเฮาก็คือครูบาเจ้าศรีวิชัยเนาะ เป๋นไอดอล เป๋นแพทเทิร์น เป๋นแม่แบบ ต้นแบบของพระสงฆ์สายป่าปฏิบัติเคร่งครัดนะครับ ภาคอีสานก็หลวงปู่มั่น ภูริทัตโต ภาคก๋างก็สมเด็จพุทธาจารย์โต พรหมรังสี ภาคใต้ก็หลวงปู่ทวด เหยียบน้ำทะเลจืด ณ โอกาสนี้ได้เวลาประจำ ณ โอกาสนี้นะครับเนาะ กราบเรียนเชิญท่านผู้ว่าราชการจังหวัดเชียงใหม่เนาะ ท่านทศพล เผื่อนอุดมนะครับ ประธานในพิธี ท่านชัยณรงค์ นันตาสายเนาะ ปลัดจังหวัดเชียงใหม่ พ่อกำนัน โดยประธานกลุ่มหนุ่มสาว ผู้หลักผู้ใหญ่นะครับ ไปบริเวณด้านหน้า ศรัทธาก็ไปรวมตางด้านหลังป้อเมืองเจียงใหม่เฮาตางปู๊นเน่อนะครับ เจิญผู้หลักผู้ใหญ่เฮาด้วยความเคารพรักนับถือทุกท่าน ลูกศิษย์ครูบาเจ้าทั้งนั้น แล้วก็นายกเทศมนตรีตำบลสุเทพเฮาตวย ซึ่งในพิธีการก็จะได้ถวายเครื่องสักการะครูบาเจ้าศรีวิชัยนะครับเนาะ และจะได้ถวายเครื่องสักการะเจ้าแก้วนวรัตน์ เจ้าหลวงเจียงใหม่องค์ที่ 9 นะครับเนาะ ต่อจากนั้นก็จะได้อาราธนาท่านพระครูปัญญาสังฆการของงานเลขาใหญ่เนาะ ของข่วงครูบาเจ้าศรีวิชัยนะ ได้นำกล่าวถวายเครื่องสักการะครูบาเจ้าศรีวิชัย พร้อมโยงข้าวบาตรตางด้านโน้นนะครับ เดี๋ยวสักครู่เดียวนะครับเนาะ จะได้เข้าสู่พิธีการ หมู่เฮาไปอยู่ด้านหลังป้อเมืองเจียงใหม่เฮาเน่อ ปี้น้องคณะศรัทธาญาติโยมผู้หลักผู้ใหญ่ทุกท่านนะครับ ก็ครับ อาราธนาท่านพระครูปัญญาสังฆการผู้ช่วยเจ้าอาวาสวัดศรีโสดา พระอารามหลวง ในนามของคณะสงฆ์จังหวัดเจียงใหม่ คณะสงฆ์แห่งเมืองล้านนา ได้นำเข้าสู่พิธีการตางเบื้องหน้า ด้านหน้าของอนุสาวรีย์ครูบาเจ้าศรีวิชัย โอกาสนี้ ขอศรัทธามหาชนทุกท่าน เราจะได้ถวายสักการะองค์อนุสาวรีย์ครูบาเจ้าศรีวิชัย โดยท่านผู้ว่าราชการจังหวัดเชียงใหม่ ประธานในพิธีในวันนี้ ถ้าหากทุกท่านมาแล้วก็มาอยู่ด้านหลังท่านผู้ว่า ก่อนที่เราจะได้ประกอบพิธีทำบุญตักบาตร บัดนี้ขอเจริญพรท่านผู้ว่าราชการจังหวัดเชียงใหม่ ได้จุดเทียนธูปถวายสักการะองค์อนุสาวรีย์ครูบาเจ้าศรีวิชัย ถวายผ้าไตรสักการะครูบาเจ้าศรีวิชัย ณ โอกาสนี้ เพื่อเป็นมหามงคลปฐมฤกษ์ 91 ปี๋ ปฐมจอบแรก สร้างตางขึ้นดอยสุเทพ ณ โอกาสนี้ขอเจริญพร ทุกท่านได้ประนมมืออธิษฐานร่วม ท่านผู้ว่าราชการจังหวัดเชียงใหม่ 91 ปี๋ ถนนศรีวิชัยอนุสรณ์ อายุเส้นทางนี้ 91 ปี๋ เป๋นมงคลฤกษ์ได้ถวายผ้าไตรครูบาเจ้าศรีวิชัย ซึ่งพ่อหลวงจรัญ คำซอน ประธานกองทุน จะได้มอบผ้าไตรให้ท่านได้วางบนพานสักการะ ทุกท่านได้อธิษฐานพร้อมกับท่านผู้ว่าราชการจังหวัดเชียงใหม่เน่อ สาธุ จากนั้นจะเข้าถวายสักการะพระรูปท่านเจ้าแก้วนวรัตน์ เจ้าผู้ครองนครเชียงใหม่ ด้านหน้าขอเจริญพร ท่านทศพล เผื่อนอุดม ว่าราชการจังหวัดเชียงใหม่ได้จุดเทียนธูปบูชาสักการะท่านเจ้าแก้วนวรัตน์ เจ้าผู้ครองนครเชียงใหม่ ณ โอกาสนี้ เจิญทุกท่านประนมมืออธิษฐานจิต บุญกิ๋นบุญตานเฮาต้านตังหลาย ปกปักฮักษาเฮาและครอบครัว หน่วยงานองค์กรของเฮาทุกคนทุกท่านเด้อ จากนั้นท่านผู้ว่าจะได้มาที่หน้ารูปครูบาเจ้าศรีวิชัยที่เดิม เพื่อจะได้กล่าวคำนมัสการ พร้อมด้วยท่านปลัดจังหวัด ท่านนายกเทศบาลเมืองสุเทพ พวกกำนันตำบลสุเทพ ผู้ใหญ่บ้านในตำบลสุเทพทุกท่าน ตลอดถึงศรัทธามหาชน ขอให้ทุกท่านหันหน้าไปที่องค์อนุสาวรีย์ครูบาเจ้าศรีวิชัย ตั้งนะโมพร้อมกัน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะ โต อะระหะโต สัมมาสัมพุทธัสสะ อะยังวุจจติ อะยังวุจจติ สิริวิชโยนามะ สิริวิชโยนามะ จะมหาเถโร จะมหาเถโร อุตตมะสีโล อุตตมะสีโล นรเทเวหิ นรเทเวหิ ปูชิโต ปูชิโต โสระโห โสระโห ปัจจยาทินนัง ปัจจยาทินนัง มหาลาภังภวันตุเม มหาลาภังภวันตุเม อะหังวันทามิสัพพทา อะหังวันทามิสัพพทา อะหังวันทามิศิรสา อะหังวันทามิศิรสา อะหังวันทามิสัพพโส อะหังวันทามิสัพพโส สาธุ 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 อนุโมทามิ อนุโมทามิ วันทามิภันเต สัพพังอะปะราธัง ขะมาทะ เม ภันเต มะยากะตัง ปุญญัง สามินา อนุโมทิตัพพัง มินากะตัง ปุญญัง ไมหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ ให้ทุกท่านอธิษฐานจิตสัก 1 นาที แล้วก็น้อมถวายเป็นพระราชกุศลในสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชชนนีพันปีหลวงด้วย อนุโมทนา ก็ขอเจริญพรท่านผู้ว่าราชการจังหวัดเชียงใหม่ ท่านปลัดจังหวัด ท่านนายกเทศบาลเมือง พวกกำนันได้เข้าประจำที่โต๊ะอาหาร ใส่บาตร เราจะได้กล่าวคำอธิษฐานตักบาตร แล้วก็ต่อจากนี้ก็กราบไหว้พระ คณะสงฆ์ได้เดินทางลงมาจากวัดศรีโสดาสักครู่ ขอทุกท่านได้ประจำโต๊ะอาหาร เราจะได้อธิษฐานเข้าใส่บาตร ตอนนี้คณะสงฆ์ได้พร้อมเพรียงกั๋น ให้ทุกท่านนำอาหารหนึ่งชิ้น หรือหนึ่งชุด ประนมมือขึ้น เพื่ออธิษฐานเข้าบาตร นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมา สัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมา สัมพุท ธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมา สัมพุทธัสสะ สาธุโอกาสะ สาธุโอกาสะ โอทนะ โอทนะ ปิณฑิปาตัง ปิณฑิปาตัง ตานัง ตานัง นิพพานะ นิพพานะ ปัจจโย ปัจจโย โหตุโนนิจจัง โหตุโนนิจจัง สาธุโอกาสะ สาธุโอกาสะ โอทนะ โอทนะ ปิณฑิปาตัง ปิณฑิปาตัง ตานัง ตานัง นิพพานะ นิพพานะ ปัจจโย ปัจจโย โหตุโนนิจจัง โหตุโนนิจจัง สาธุโอกาสะ สาธุโอกาสะ โอทนะ โอทนะ ปิณฑิปาตัง ปิณฑิปาตัง ตานัง ตานัง นิพพานะ นิพพานะ ปัจจโย ปัจจโย โหตุโนนิจจัง โหตุโนนิจจัง ขอทุกท่านอธิษฐานอาหาร ยกขึ้น ยกหัว ยก เกล้า ก็ขอกราบอาราธนาคณะสงฆ์วัดศรีโสดาพระอารามหลวงทุกรูป นำโดยหลวงพ่อ ได้โปรดเมตตารับอาหารบิณฑบาต ซึ่งในเมตตาธรรมพระเดชพระคุณพระธรรมวชิรโกศล ในที่ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา ท่านอาจารย์พระครูมนูญ กิจจานุกิจ ผู้ช่วยเจ้าอาวาสวัดศรีโสดา ท่านพระครูประกาศ ธรรมานุยุต คณะสงฆ์ทั้งปวง จะได้เข้ารับบิณฑบาตเป็นสองสาย ด้านหน้าท่านผู้ว่าราชการจังหวัด ท่านปลัดจังหวัด ท่านกำนัน ท่านนายก สายตางใต้ก็จะมีญาติโยมทั้งหลาย จะเป็นการบิณฑบาตล้อมรอบองค์อนุสาวรีย์ครูบาเจ้าศรีวิชัย ก็ขอทุกท่านได้อธิษฐานตั้งจิตใส่บาตรในภาคเจ๊าช่วงที่ 1 อนุโมทนาเน่อ ครับ ในขณะนี้ก็ตางพี่น้องประชาชนจาวเจียงใหม่เฮาก็ดีนะครับ พี่น้องประชาชนโดยทั่วไปก็ดี ก็ได้น้อมถวายอาหารบิณฑบาต เบื้องหน้าอนุสาวรีย์ครูบาเจ้าศรีวิชัย เชิงดอยสุเทพ กวงครูบาเจ้าศรีวิชัยตี้นี่นะครับ โดยมีท่านทศพล เพื่อนอุดม ผู้ว่าราชการจังหวัดเจียงใหม่ ประธานในพิธี ได้นำพ่อแม่พี่น้องประชาชนทุกท่านเนาะ นักศีลนักบุญตังหลาย ได้ทำบุญตักบาตร น้อมอุทิศถวายแด่ครูบาเจ้าศรีวิชัย ครูบาอาจ๋ารย์เจ้าจุ๊ต๋นจุ๊องค์นะครับ ตี้ได้ร่วมสร้างถนนหนตางนี่นะครับเนาะ ขึ้นดอยสุเทพนะครับ พร้อมด้วยท่านปลัดจังหวัดเจียงใหม่ ท่านชัยณรงค์ นันตาสายนะครับเนาะ พร้อมกับตังนายกสุรเชษฐ์ ตาคำมา นายกเทศมนตรีเมืองสุเทพ และคณะนะครับเนาะ ท่านศักรพี สุภา ประธานกลุ่มหนุ่มสาวจังหวัดเจียงใหม่เนี่ย ท่านป้อกำนันเมธาพันธ์ ทุชชะอิดดาภา ป้อกำนันตำบลสุเทพ และคณะเนาะ ป้อหลวง ผู้ใหญ่บ้านนะครับเนาะ ป้อหลวงแม่หลวง ผู้ช่วย พร้อมด้วยคณะศรัทธาเฮาทุกๆ ท่าน ได้ทำบุญตักบาตร เพื่อได้อุทิศถวายแด่ครูบาเจ้า ตลอดเถิงอุทิศถวายแด่เจ้าแก้วนวรัตน์ เจ้าหลวงเจียงใหม่ องค์ตี้ 9 ยุคสมัยร่วมสร้างตางลงจอบแรก ณ ตี้นี่ น้อมอุทิศถวายเป๋นพระราชกุศลแด่สมเด็จพระพันปีหลวงนะครับเนาะ ของปวงชนชาวไทย พระแม่เจ้าของแผ่นดินเฮานะครับ โตยกั๋นทุกคนทุกท่าน ตี้ก่ำลังมาเถิงก็มาทำบุญตักบาตรได้เลยเน่อนะครับ ทำบุญตักบาตรได้เลย จะเป๋นพลังต้านตางใดตางนึ่งก็ดี บางท่านก็ได้ปู๋จาเอาดอกไม้ธูปเตียนแล้ว มีปัจจัยเงินทองเล็กน้อยเนาะ ด้วยบริสุทธิ์ของต้านตังหลายเนี่ย ก็เอามาทำบุญตักบาตรต๋ามก๋ำลังของต้านก็มี ก็ 10 บาท 20 บาทเนาะ 5 บาท 1 บาทเนาะ ก็เป๋นผลานิสงส์บุญใหญ่บุญหลวงเฮา พระสงฆ์องค์สามเณร 219 รูป แห่งวัดศรีโสดาพระอารามหลวง ในเมตตาปารมีธรรมพระเดชพระคุณหลวงปู่พระธรรมวชิรโกศล โปรดเมตตามอบถวายพระครูมนุนกิจจานุกิจ พระครูประกาศธรรมานุยุตผู้ช่วยเจ้าอาวาสวัดศรีโสดาพระอารามหลวง นำมาหมดวัดนะครับ มาบิณฑบาตตี้นี่ครับ 200 กว่ารูปเนาะ ก็เฮาต้านตังหลาย เมื่อทำบุญตักบาตรอย่างแล้วก็เจิญเข้ามานั่งตังในปะรำหามเต็นท์ตังนี้นะครับเนาะ ช่วงแรกก็เป๋นพิธีทำบุญตักบาตรอย่างตี้เฮาต้านตังหลายเพิ่งได้ทำบุญตักบาตรอยู่ในขณะนี้ ต่อจากนั้นก็เวลา 7 นาฬิกา 29 นาที ก็จะได้เป๋นพิธีสงฆ์นะครับเนาะ ได้กราบไหว้สาอาราธนาพระสังฆเจ้าเก้ารูป ได้โผดผายเมตตานาบุญเจริญพุทธมนต์ อบรมสมโภชเทิดเกียรติคุณแห่งครูบาเจ้าศรีวิชัย เสร็จแล้วก็จะได้กล่าวคำถวายเครื่องไทยทาน น้อมถวายจตุปัจจัยไทยทานแด่พระสงฆ์พิธี พุทธเจ้าอันมีพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ครูบาเจ้าศรีวิชัยเนาะ เป๋นต้นเป๋นประธาน เสร็จแล้วก็จะได้รับพรแผ่เมตตา กรวดน้ำอุทิศส่วนบุญกุศลอย่างตี้เกล้ากระผมได้กราบถวายนำเรียนในนามของคณะสงฆ์ และก็ออกอากาศไปทั่วโลกอยู่ในขณะนี้นะครับ ใจ๊เวลาบ่เมินนะครับ ใจ๊เวลาบ่เมิน เพราะฉะนั้นก็มีสองช่วง ช่วงแรกก็ 6 นาฬิกา 29 นาทีก็ทำบุญตักบาตร ต่อไปก็ 7 นาฬิกา 29 นาทีก็จะได้เป๋นพิธีสงฆ์อบรมสมโภชนะครับ ก็ขอแจ้งประกาศนำเรียนหื้อปี้น้องประชาชนนักศีลนักบุญตังหลาย และก็ผู้ตี้ฮับฟังตางสถานีวิทยุคลื่นพระพุทธศาสนา วัดฝายหิน มหาวิทยาลัยเจียงใหม่ ระบบ FM 104.50 เมกะเฮิรตซ์ก็ดีนะครับ เฟซบุ๊กไลฟ์สดไปทั่วโลกของสถานีวิทยุวัดฝายหิน เป๋นแม่ข่ายในก๋านถ่ายทอดสดไปทั่วโลก และก็คลื่นวิทยุสีขาวทั่วแว่นแคว้นล้านนาไทยเฮา ได้ประชาสัมพันธ์ ได้ต่อลิงก์สัญญาณนะครับเนาะ ไปทั่วทุกจังหวัดอยู่ในขณะนี้นะครับ ก็ขออนุโมทนาบุญกับสถานีวิทยุ และก็เฟซบุ๊กไลฟ์สดทุกๆ เจ้าของเฟซบุ๊กนะครับเนาะ ตี้ได้จ้วยกั๋นเชื่อมสัญญาณ ลิงก์สัญญาณไปทั่วโลกนะครับ เมื่อต้านทำบุญตักบาตรแล้วก็ขอเจิญนักศีลนักบุญตังหลายเข้ามาตางด้านในปะรำถ้ำเต็นท์ตี้จะประกอบพิธีเนาะ พอเถิงเวลา 7 นาฬิกา 29 นาทีก็จะเป๋นพิธีสงฆ์จุดธูปเตียนปู๋จาพระรัตนตรัย ไหว้พระฮับศีลเนาะ อาราธนาพระปริตรนะครับเนาะ ขอหื้อนะครับ ด้วยบุญญาธิการแห่งพุทธมนต์คาถาพิธีเจ็ดตำนาน 12 ตำนานนะครับเนาะ และก็ปารมี 30 ตั๊ดแห่งครูบาเจ้าศรีวิชัย นักบุญอมตะแห่งล้านนาไทยเฮาก็ดีนะครับเนาะ ด้วยพระบุญญาธิการแห่งบูรพมหากษัตราธิราชเจ้าทุกพระองค์ ป้อเกิดแม่เกิดเฮาก็ดี ปิตามารดาป้อแม่เฮาต้านตังหลายก็ดี บุญกุศลตังหลาย สมปานตังหลายตังปวงก็ดี ขอได้ปกปักฮักษาเนาะ คุณใหญ่คุณหลวง คุณตานศีลภาวนา วิปัสสนากรรมฐาน กุลเตบุตรเตวดาสิ่งศักดิ์สิทธิ์ตังหลายเนี่ย ก็จะได้เป๋นตบะ รวมเป๋นตบะเดชะเนาะ ปกปักฮักษาเกศเกล้าเกศาเฮาต้านตังหลาย หื้ออยู่เย็นเป๋นสุข มีโจคมีชัย หิมาก๊าขึ้น มีความสุขความเจริญ ก้านกุ่งรุ่งเรืองในวิถีชีวิตดำเนินนะครับ เฮามาปะมาปบกั๋นนี่ก็ได้บุญสัมพันธ์เน่อปี้น้องนะครับ เฮามาปบมาปะกั๋นก็ได้บุญสัมพันธ์ ถ้าบ่มีครูบาเจ้าศรีวิชัย เฮาก็บ่ได้มาปะมากราบมาไหว้ มาทักมาทายกั๋น ซึ่งในวันนี้นะครับ พระสงฆ์ พระมหาเถระผู้ใหญ่ พระสงฆ์ทรงสมณศักดิ์ ตี้โปรดเมตต๋าเจริญพุทธมนต์ ฉันภัตตาหารเจ๊า อันมีพระเดชพระคุณพระธรรมเสนาบดีเจ้าคณะภาค 7 วัดพระธาตุดอยสุเทพราชวรวิหาร ตำบลสุเทพ อำเภอเมืองเจียงใหม่ โปรดทายเมตต๋าหน้าบุญเป๋นประธานพิธีฝ่ายสงฆ์ พระเดชพระคุณพระธรรมวชิระโกศล ตี้ปรึกษาเจ้าคณะภาค 7 วัดศรีโสดาพระอารามหลวง จังหวัดเจียงใหม่ เนื่องจากพรรษายุกาลพระเดชพระคุณหลวงปู่เฮามากนักแล้วนะครับเนาะ 91 ปี๋ 71 พรรษา ลงมาบ่ไหวก็ได้มอบถวายหลวงพ่อพระครูมนุนกิจจานุกิจ ผู้ช่วยเจ้าอาวาสพระอารามหลวง ได้เป๋นสงฆ์พิธีแตนนะครับเนาะ พร้อมกั๋นนั้นก็กราบไหว้สาพระเดชพระคุณพระเทพปริยัติ ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง โปรดผายเมตต๋าหน้าบุญ พระเดชพระคุณพระเทพสิงหวราจารย์ ด็อกเตอร์ รองเจ้าคณะจังหวัดเจียงใหม่ วัดพระสิงห์หลวง หรือวัดพระสิงห์วรมหาวิหาร โปรดผายเมตต๋าหน้าบุญเป๋นสงฆ์พิธี พระเดชพระคุณพระภาวนาธรรมาภิรัตน์วิ เจ้าคณะอำเภอเมืองเจียงใหม่ ศิษย์เอกในพระเดชพระคุณพระพรหมมงคลวิ หลวงปู่ครูบาเจ้าทองสิริมังคโลเนาะ ซึ่งอดีตก็เป๋นตี้ปรึกษาเจ้าคณะภาค 7 อดีตก็เป๋นเจ้าอาวาสวัดพระธาตุศรีจอมทองวรวิหารเนี่ยครับเนาะ พระมหาเถระผู้ใหญ่ ลูกศิษย์ลูกโยมแห่งครูบาเจ้าเฮาเนี่ยเนาะ อันนี้ก็พระเดชพระคุณพระภาวนาธรรมาภิรัตน์วิเนาะ เจ้าคณะอำเภอเมืองเจียงใหม่ วัดลำเปิงตะโปธาราม ก็ได้สืบเจื้อสืบสายสืบวิปัสสนากรรมฐานเจ้า ต๋ามรอยครูบาเจ้าศรีวิชัย ต๋ามรอยหลวงปู่ทอง ตี้ได้สั่งได้สอนไว้นะครับ ว่าทุกประก๋าน วันนี้ก็ต้านจะได้มาโปรดผายเมตต๋าหน้าบุญหมู่เฮาปี้น้องทุกท่าน นอกจากนั้นกราบไหว้สาอาราธนา หลวงพ่อพระครูวิสิฐศีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ วัดวังสิงห์คำเนาะ ตุ๊เจ้าในวังเตสน์เตสนาธรรมพื้นเมือง ตางคลื่นวิทยุดอยสุเทพเป๋นประจ๋ำกู้เจ๊ากู้เจ๊า ต้านก็โปรดผายเมตต๋าหน้าบุญมาตี้นี่กู้ปี๋กู้ปี๋ครับเนาะ โมทนาบุญหลวงพ่อเน่อ นอกจากนั้นก็มีหลวงพ่อพระครูโฆสิตปริยัตยาภรณ์ ด็อกเตอร์ เจ้าคณะตำบลสุเทพเขต 1 วัดป่าแดงมหาวิหาร เมืองเจียงใหม่เฮา โปรดผายเมตต๋าหน้าบุญในนามคณะสงฆ์ตำบลสุเทพเขต 1 และปี้น้องประชาชนนักศีลนักบุญตังหลายตวย นอกจากนั้นก็กราบไหว้สาอาราธนา ต้านพระครูธีรสุตพจน์ ด็อกเตอร์ เจ้าคณะตำบลสุเทพเขต 2 วัดผาลาด ซึ่งเฮาเดินตางขึ้นถนนเนี่ยครับ ถนนศรีวิชัยเนี่ย ซึ่งได้ตั้งจื้อถวายเป๋นเกียรติแด่ครูบาเจ้าศรีวิชัย สมัยก่อนก็ถนนสุเทพ ปัจจุบันก็เรียกว่าถนนศรีวิชัยเนี่ยครับ ขึ้นไปแหม 2-3 กิโลก็จะเจอวัดผาลาดนี่แหละนะ หลวงพ่อ ต้านพระครูธีรสุตพจน์ ด็อกเตอร์ เจ้าคณะตำบลสุเทพเขต 2 วัดผาลาด ผู้ช่วยอธิการบดีฝ่ายบริหารมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาเขตเจียงใหม่ ในพระพุทธเจ้าหลวงล้นเกล้ารัชกาลที่ 5 พระองค์ผู้ทรงสถาปนามหาวิทยาลัยแห่งนี้มา โปรดผายเมตต๋าหน้าบุญมาเถิงเจ๊า ศรัทธาตี้ทำบุญตักบาตรแล้วนะครับเนาะ ก็ขอนะครับเนาะ น้อมเจิญเจริญพรในนามคณะสงฆ์เถระผู้ใหญ่เฮาเข้ามาร่วมพิธีสงฆ์ตังด้านในนี้เน่อ ถ้าบ่มีภาระเร่งด่วนอะหยัง ในนามของคณะสงฆ์วัดศรีโสดาพระอารามหลวง และพี่น้องคณะศรัทธาบ้านห้วยแก้วเฮาเป๋นเจ้าภาพหลักตี้นี่นะครับ เพราะฉะนั้นก็ขอน้อมเจิญเจริญพรพ่อแม่พี่น้องคณะศรัทธาบ้านน้ำตกห้วยแก้ว อ๋อ มีน้ำตกตวยนะครับเนาะ บ้านน้ำตกห้วยแก้วนะครับเนาะ เป๋นเจ้าภาพพร้อมด้วยคณะสงฆ์วัดศรีโสดานะครับเนาะ ก็น้อมเจิญเจริญพรมาร่วมในพิธีสงฆ์ในช่วงเวลา 7 นาฬิกา 29 นาที ก็ในช่วงก่อนพิธีก๋านนี้ก็เกล้ากระผมนะครับเนาะ ก็ขออู้จ๋าแตนในนามคณะสงฆ์ รอพระเถระผู้ใหญ่ได้โผดผายเมตตาเดินตางมาเป๋นฝ่ายพิธีก๋าน พิธีสงฆ์ พิธีใหญ่ พิธีศักดิ์สิทธิ์ในวันนี้นะครับ นอกจากนั้นก็ได้น้อมกราบไหว้สาอาราธนาเนาะ พระอธิการขาว กันตะสีโล เจ้าอาวาสวัดโป่งน้อย อำเภอเมืองเจียงใหม่ พระอธิการบุญเป็ง ปิยธัมโม เจ้าอาวาสวัดใหม่ห้วยทราย อำเภอเมืองเจียงใหม่ หลวงพ่อพระครูสมุห์วิสุวัฒน์ วรกิจโจ เจ้าอาวาสวัดฝายหิน มหาวิทยาลัยเจียงใหม่ ผู้อำนวยการสถานีวิทยุพระพุทธศาสนาวัดฝายหิน FM 104.50 เมกะเฮิรตซ์ และก็เฟซบุ๊กไลฟ์สดอยู่ในขณะนี้เนาะ เป๋นสงฆ์พิธีตวย แล้วก็ได้นำเจ้าหน้าตี้ตางเทคนิคต่างๆ ของสถานีวิทยุพุทธศาสนาหลักของเจียงใหม่เฮาเนี่ย มาเป๋นแม่ข่ายในก๋านถ่ายทอดสดตวยนะครับ พร้อมกั๋นนั้นกราบไหว้สาอาราธนาหลวงพ่อพระครูสมุห์บุญเลิศ ชยวังโส เจ้าอาวาสวัดอุโมงค์สวนพุทธธรรม เมืองเจียงใหม่เฮา ซึ่งหลวงพ่อพุทธทาสเนาะ พุทธทาส หลวงพ่อปัญญานันทะนะครับเนาะ เกยมาเป๋นเจ้าอาวาส เกยมาจ๋ำวัสสาอยู่ตี้วัดอุโมงค์สวนพุทธธรรมตี้นี่เนาะ ลูกศิษย์ลูกหาศรัทธาญาติโยมก็สืบต่อกั๋นมา จ๋นเป๋นวัดตี้สายวิปัสสนากรรมฐานแถมวัดนึ่งนะครับ สงบ เงียบสงัด แล้วก็เป๋นสถานตี้ท่องเที่ยวของเวียงพิงค์เจียงใหม่เฮาตวย นี่วัดอุโมงค์สวนพุทธธรรมครับ นอกจากนั้นก็กราบไหว้สาอาราธนาพระอธิการปรีชา ภูริปัญโญ เจ้าอาวาสวัดช่างทอง เมืองเจียงใหม่เฮา พระครูสังฆรักษ์ณัฐพิพัฒน์ ณัฐการโร เจ้าอาวาสวัดโชติกุลสุวรรณาราม ก็เป๋นวัดเครือข่ายในวัดดอยสุเทพแห่งครูบาเจ้าเฮานี่แหละนะครับเนาะ เป๋นสงฆ์พิธีในวันนี้ 14 รูปเนาะ โผดผายเมตตานาบุญนะครับ เพราะฉะนั้นก็จึงแจ้งบอกกล่าวพ่อแม่พี่น้องประชาชนตี้ก่ำลังเดินตางมาอยู่ก็มีนะครับ ขับรถขับเรือในเวียงเจียงใหม่เฮา ใจ๊ยวดยานพาหนะก็หื้อมีน้ำจิตน้ำใจ๋ต่อกั๋นเน่อนะครับ เพราะว่าช่วงนี้ก็ฟ้าฝนตกตวย ขับรถมาแต่เจ๊าน้ำท่วม มีวัตถุมงคลแจกตวยเน่อพี่น้องเน่อวันนี้นะ ในนามของคณะสงฆ์ ในนามของ มีรูปหล่อเหมือนเนาะ ครูบาเจ้าศรีวิชัยนะ ได้ประกอบพิธีพุทธาภิเษกกั๋นอย่างแล้วเนาะ จะได้มอบหื้อกับตางผู้ว่าราชการจังหวัดเจียงใหม่และคณะเฮาตวยนะครับเนาะ อันนี้ก็ขออนุโมทนาสาธุการ ท่านผู้ว่าราชการจังหวัดเจียงใหม่ ตี้เคารพนับถือของหมู่เฮาเจ้าข้า ของลูกศิษย์ลูกโยมครูบาเจ้าจุ๊ต๋นจุ๊องค์ทุกคนทุกท่านครับ ท่าน ขออนุญาตอู้จ๋าเนาะ ในนามพี่น้องประชาชนน้อยครับ ป้อเมืองเจียงใหม่เฮา ผู้ว่าราชการจังหวัดเจียงใหม่ ท่านทศพล เผื่อนอุดมนะครับเนาะ ท่านก็เกยมาเป๋นนักปกครองของกระทรวงมหาดไทยเฮาเนี่ย ของทางก๋านของรัฐบาลไทยเฮาเนี่ยครับเนาะ บ่ว่าจะเป๋นนายอำเภอแม่แจ่มหรือต๋ำแหน่งอื่นๆ นะครับเนาะ ทั้งหลายทั้งมวลเนี่ย ท่านก็อยู่ในจิตใจ๋ของป้อแม่พี่น้องประชาชน เป๋นป้อเมืองตี้เคารพและนับถือ และก็น่าฮักเนาะ เป๋น ถ้าอู้เถิงในสมัยนายอำเภอ เปิ้นฮ้องว่านายอำเภอแหวนเพชรเนี่ย นายอำเภอนักพัฒนาเนี่ยครับเนาะ ในสมัยนั้นนะ เป๋นป้อเมืองเจียงใหม่ก็หันต้านไปประกอบพิธี เป๋นประธานในพิธีทิศตกออกเหนือใต้เนาะ ทั้ง 25 อำเภอของเจียงใหม่เฮาก็ดีเนาะ ต้านป้อเมืองเจียงใหม่ต้านก็อยู่ในใจ๋ของคณะสงฆ์และประชาชนทุกคนเนาะ ต้านปฏิบัติหน้าตี้เนาะ สนองพระเดชพระคุณ ตางพระเนตรพระกรรณ องค์พระบาทสมเด็จพระเจ้าอยู่หัวเป๋นลำดับมา บางวันนะครับเนาะ หลับน้อยเดียวนะ อู้กำเมืองนะ ได้หลับน้อยเดียวนะ ป้อเมืองเจียงใหม่เฮา นอกนั้นมีแต่ก๋านทำงานเนาะ ทำงานตลอดเนาะ ทำงานหนักเนาะ เพราะฉะนั้นก็ขออนุโมทนาส่วนบุญกุศลใหญ่หลวงเนาะ ต้านทศพล เถื่อนอุดม ผู้ว่าราชการจังหวัดเชียงใหม่เฮา โตยออกอากาศวิทยุไปทั่วโลกอยู่ในขณะนี้ ทั้งภาพและเสียงนะครับ ต้านก็ถือว่าเป๋นนักปกครองบำบัดทุกข์ บำรุงสุข ต๋ามมอตโต้นโยบายของตางกระทรวงมหาดไทย อันนี้เป๋นทางก๋าน แต่ด้วยหัวจิตหัวใจ๋ของป้อเมืองเจียงใหม่ต้านนี้เนาะ ต้านทศพล เถื่อนอุดม ผู้ว่าราชการจังหวัดเจียงใหม่ ประธานในพิธีเนี่ย ต้านไปทุกตี้ทุกแห่งด้วยพลังตี้วิเศษเนาะ พลังตี้วิเศษ ด้วยอาศัยคุณพระพุทธเจ้า พระธรรม พระสังฆเจ้า คุณปิต๋ามารดา ครูบาอาจ๋ารย์เจ้าเนี่ยครับ ต้านจึงมีพละก๋ำลัง สุขภาพก๋าย สุขภาพจิต มั่นคงแข็งแรง ตี้จะทำหน้าตี้ เฮาก็ดูนะครับเนาะ ต้านเป๋นแบบเป๋นตั๋วอย่างหื้อเฮาต้านตังหลายในก๋านทำก๋านทำงาน โอ้ กว่าต้านจะได้หลับได้นอนเนี่ยดึกดื่นนะครับ กึ่งคืนเนาะ งานเล็กงานใหญ่ทั้งหลายทั้งมวล บางวันห้างานหกงานนะครับ เพราะฉะนั้นก็นี่คือบทบาทในฐานะป้อเมืองเจียงใหม่ ก็ขอบุญกิ๋นบุญตานบุญกุศลตังหลายทั้งปวงนี้นะครับ ก็หื้อต้านป้อเมืองเจียงใหม่เฮา ต้านทศพล เถื่อนอุดม ผู้ว่าราชการจังหวัดเจียงใหม่ และคณะนะครับเนาะ ได้มีความสุข มีความเจริญก้านกุ่งรุ่งเรือง ในวิถีชีวิตดำเนิน ในต๋ำแหน่งหน้าตี้ก๋านงาน สุขภาพก๋าย สุขภาพจิต ต้านสุขภาพเป๋นบุญกุศลอยู่แล้ว ปกปักฮักษาต้านหื้อได้ทำก๋านทำงาน ตางพระเนตรพระกรรณองค์พระบาทสมเด็จพระเจ้าอยู่หัว นี่คือเมืองเจียงใหม่เป๋นเมืองใหญ่ ถ้าอู้จ๋าภาษาจาวบ้านเฮาก็เป๋นมหานครเจียงใหม่นั่นแหละเนาะ ก็นครเจียงใหม่ เมืองตี้ต๋ามคำขวัญเจียงใหม่ ดอยสุเทพเป๋นศรี ประเพณีเป๋นสง่า บุพชาติล้วนงามตา งามล้ำค่านครพิงค์ นี่ ใผก็ใค่มาเจียงใหม่เฮา เมื่อมาแล้วเฮาก็ทุกท่านในฐานะเป๋นลูกศิษย์ลูกโยมครูบาเจ้าศีลธรรมศรีวิชัยเจ้า ก็ต้อนฮับแขกบ้านแขกเมืองด้วยมิตรไมตรีแบบปื๊นเมืองเหนือล้านนาเฮาเนี่ยครับเนาะ ทุกท่านเปิ้นก็จะมาจับจ่ายใจ๊สอย เฮาก็จะได้มีเงินหมุนเวียน เศรษฐกิจก็จะได้ดีขึ้นหมุนเวียนเนาะ อันนี้ก็ขอความร่วมมือป้อแม่ปี้น้องประชาชนเจียงใหม่เฮาก็ดี หรือผู้มาอาศัยอยู่เวียงพิงค์เจียงใหม่ก็ดี จ้วยต้อนฮับแขกบ้านแขกเมือง ใผไปใผมาเนาะ เข้าไหว้สาพระสงฆ์องค์เจ้าทุกสารทิศก็ด้วยความอ่อนน้อมถ่อมตนตวยกั๋นทุกท่าน อย่างตี้เฮาได้ฮับฟังธรรมะกำสอนแห่งครูบาเจ้าศรีวิชัยเป๋นต้นเป๋นประธานนะครับเนาะ แล้วก็พระสงฆ์องค์เจ้าบนอาสน์สงฆ์นี้ก็หลายต๋นหลายองค์ก็ได้เตสน์เตสนาธรรม ตึงคัมภีร์ปื๊นเมืองล้านนา นี่ อย่างหลวงพ่อพระครูวิสิฐศีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ วัดวังสิงห์คำ ตุ๊เจ้าในวังเนี่ยครับ หลับเดิ็กตื่นเจ๊าเหมือนกั๋นเนาะ จ้วยอู้จ๋านะครับ หื้อกับศรัทธาเฮาฮับฟัง มีข่าวสารหยังต้านก็ประชาสัมพันธ์บอกกล่าว เป๋นลำดับมานะครับ หลายต๋นหลายองค์เนาะ อยู่บนอาสน์สงฆ์นี่ หลวงพ่อท่านพระครูธีรสุตพจน์ ด็อกเตอร์ตวยเนาะ แล้วก็หลวงพ่อพระครู นะครับเนาะ หลายต๋นหลาย หลวงพ่อพระครูหลายต๋นหลายองค์บนอาสน์สงฆ์เนี่ยครับ จ้วยอู้จ้วยจ๋าวิทยุ อันนี้ก็ด้วยบุญญาปารมีต๋ามรอยแห่งครูบาเจ้า ต๋ามรอยพุทธเจ้า ซึ่งภิกษุได้เผยแผ่ธรรมะของพุทธเจ้านี่ ซึ่งเป๋นของสูงของบริสุทธิ์ผุดผ่องเนาะ เฮาตังหลายก็ได้อยู่เย็นเป๋นสุข อยู่ในประเทศไทยเฮาทุกตารางนิ้วเนี่ยครับ ก็ด้วยบุญปารมีร่มโพธิ์ทองร่มโพธิ์แก้วแห่งพุทธศาสนา ด้วยบุญญาธิการบูรพมหากษัตราธิราชเจ้าทุกพระองค์นะครับ ตั้งแต่ในอดีตเป๋นต้นมา แล้วก็ต๋อนนี้นะครับเนาะ ต้านพระครูธีรสุตพจน์ ด็อกเตอร์ วัดผาลาด เจ้าคณะตำบลสุเทพ เขต 2 ก็ได้เจริญพรต้านผู้ว่าราชการจังหวัดเจียงใหม่ ต้านทศพล เถื่อนอุดม ประธานในพิธีฝ่ายฆราวาส ในช่วงพิธีบุญใหญ่บุญหลวงเจ๊าวันนี้นะครับ ซึ่งถือได้ว่าในนามคณะสงฆ์ทุกตี้ทุกแห่งพึ่งพาอาศัยซึ่งกั๋นและกั๋นครับ น้ำพึ่งเรือ เสือพึ่งป่าเนี่ยครับเนาะ เฮาต้านตังหลายก็พึ่งพาอาศัยกั๋น นั่งทักทายปราศรัยอย่างต้านพระครูปัญญาสังฆการได้เจริญพรตั้งแต่เจ๊าละ เฮามาตี้นี่ได้ถามสอบถามเนาะ ว่า โอ้ นั่งข้างเฮาเนี่ยเป๋นใผอย่างใด เป๋นอี่ป้ออี่แม่ อายุอานามเต้าใด มาได้เมินหรือยัง อี้นะครับเนาะ เฮาทักทายกั๋น มีวิถีชีวิตดำเนินอย่างใดนะครับเนาะ ฮักษาสุขภาพจิตก็ดี ก๋ายก็ดี อาหารก๋านกิ๋นเป๋นอย่างใดพ่อง อี้นะครับเนาะ นี่เฮาก็ได้ทักทายปราศรัยกั๋นเนี่ย ก็เรียกว่าบุญสัมพันธ์ จึงได้มาปบมาปะกั๋น ณ สถานตี้ศักดิ์สิทธิ์แห่งนี้ บางคนบางต้านก็ได้นำดอกไม้ธูปเตียนนะ จตุปัจจัย ไทยทานตังหลายก็เอา นอกจากน้อมถวายครูบาเจ้า ถ้าต้านจะใส่ตู้หย่อนตู้หยังก็ต๋ามก๋ำลัง หรือจะมาตานเนาะ ก็ฟังด้านในนี้เนาะ ตี้ต้านพระครูปัญญาสังฆการเนี่ยครับ เป๋นผู้แทนคณะสงฆ์วัดศรีโสดา เป๋นผู้แทนปี้น้องคณะศรัทธาบ้านน้ำตกห้วยแก้ว เจ้าภาพหลัก เจ้าภาพใหญ่เนาะ เป๋นประจ๋ำกู้ปี๋ ในฐานะเจ้าของพื้นตี้ใก้เคียงดูแลตลอด 24 ชั่วโมงเนี่ยครับ บริเวณข่วงอนุสาวรีย์ครูบาเจ้าศรีวิชัยตี้นี่สะอาดสะอ้านนะครับเนาะ ทุกตารางนิ้วเนาะ ห้อยตุง ห้อยธง ห้อยอะหยังต่างๆ นะครับ จ่อตุงไจยเนี่ย หลวงพ่อพระครูโฆษิตปริยัตยาภรณ์ ด็อกเตอร์เนาะ เจ้าอาวาสวัดป่าแดงมหาวิหาร เจ้าคณะตำบลสุเทพ เขต 1 โผดผายเมตต๋านาบุญเดินตางมาเถิงแล้ว ข้าเจ้าพร้อมด้วยปี้น้องคณะศรัทธาทางก๋านบ้านเมืองเจียงใหม่ก็ดี คณะสงฆ์วัดศรีโสดา และบ้านน้ำตกห้วยแก้วเนาะ ทุกท่านเนาะ ขอน้อมกราบถวายต้อนรับพระสงฆ์เถรานุเถระเจ้าจุ๊ต๋นจุ๊องค์ทุกรูปด้วยความเคารพเลื่อมใสศรัทธา ในตานศีลภาวนาวิปัสสนากรรมฐานของพระเดชพระคุณพระมหาเถรานุเถระเจ้าจุ๊ต๋นจุ๊องค์เน้อนะครับ ตี้โผดผายเมตต๋านาบุญเป๋นประจ๋ำกู้ปี๋กู้ปี๋ครับ นี่เฮาได้กราบไหว้สาสักการะปู๋จาลูกศิษย์ลูกโยมครูบาเจ้าจุ๊ต๋นจุ๊องค์ นี่หลวงพ่อพระครูโฆษิตปริยัตยาภรณ์มาเถิงแล้วนะครับเนาะ ข้าเจ้าตังหลาย อันมีต้านทศพล เถื่อนอุดม ผู้ว่าราชการจังหวัดเจียงใหม่เป๋นต้นเป๋นประธาน พร้อมด้วยปี้น้องศรัทธาลูกศิษย์ครูบาเจ้า กราบถวายหลวงพ่อ ต้อนรับหลวงพ่อด้วยความเคารพศรัทธาในตานศีลภาวนาวิปัสสนากรรมฐานครับ เหลือเวลาแหมบ่นักนะครับเนาะ เมื่อเถิงเวลาในช่วง 7 นาฬิกา 29 นาที หื้อเป๋นมังคละมงคล ก็จะได้เริ่มประกอบพิธีจุดธูปเตียนปู๋จาพระรัตนตรัย ไหว้พระฮับศีล ประเคนกัณฑ์ศีลนะครับเนาะ อาราธนาพระปริตรเป๋นลำดับไปนะครับเนาะ พระสงฆ์มหาเถรานุเถระแห่งเวียงพิงค์เจียงใหม่ ก็จะได้โผดผายเมตต๋านาบุญเจริญพุทธมนต์อบรมสมโภชอนุสาวรีย์ครูบาเจ้า บุญกิ๋นบุญตานตังหลายมวลฝูงนี้ จงสัมพิปักษ์ฮักษาเฮาข้าเจ้าตังหลายเนาะ ทุกท่านหื้ออยู่เย็นเป๋นสุข มีโจคมีชัย หิมาก้าขึ้น ปันร่ำปันรวยด้วยกั๋นทุกท่านเนาะ เฮาจะได้ดูตั้งกิ๋นดูตั้งตานนะครับ ตี้เฮา ผาถนาอี้นะ เพราะว่าถ้าเฮามีสมบัติ มีอะหยังต่างๆ นักขึ้น นักขึ้น เหมือนอานิสงส์กฐินตี้เพิ่งทอดถวายหมดก๋านกฐินไปแล้วเนาะ เมื่อวันตี้ 5 พฤศจิกา วันลอยกระทง วาระสุดท้ายนะครับเนาะ ก็ต๋ามต๋ำนานของกฐิน ก็ทุกขตะเศรษฐีก็ถวายเงินในกฐิน คณะกฐินเพียง 1 บาท ก็จึงกลับก๋ายจากคนตุ๊กข์คนยากมาเป๋นทุกขตะเศรษฐีนั่นแหละครับ เพราะฉะนั้นก็ขอแจ้งก๋ำหนดก๋านในช่วง 7 นาฬิกา 29 นาทีนะครับ ก็จะได้เริ่มประกอบพิธีจุดธูปเตียนปู๋จาพระรัตนตรัยเนาะ จุดธูปเตียนปู๋จาพระรัตนตรัย ประเคนกัณฑ์ศีล ไหว้พระสมาทานเบญจศีล คือศีลห้าของเฮาเนี่ยเนาะ เว้นนะครับ ศีลห้า เวระมณี เวระนี่แปลว่าเว้น คือเว้นจากห้าข้อเป๋นต้นเนาะ ก็จะทำหื้อกาย สมาชิกคุมประพฤตินะครับเนาะ ขออนุญาตประชาสัมพันธ์ในนามทางการสำนักคุมประพฤติจังหวัดเชียงใหม่นะครับ ในนามท่าน ผอ. นิดนึง สมาชิกคุมประพฤติทุกท่านนะครับ เมื่อมาถึงแล้วก็ได้กรุณาไปลงทะเบียนที่อาคารใต้ต้นสลีมหาโพธิด้านล่างเนี่ยครับ ที่สำนักงานมูลนิธิครูบาเจ้าศรีวิชัยด้านล่างนี้เนอะ สมาชิกคุมประพฤติจังหวัดเชียงใหม่ทุกท่านนะครับ เมื่อมาถึงแล้วนะครับ ก็กรุณาได้ลงชื่อลงนามลงทะเบียนเนาะ ที่ใต้ต้นอาคารต้นศรีมหาโพธิ์ด้านล่างเนี่ยครับ ที่สำนักงานมูลนิธิครูบาเจ้าศรีวิชัย เรียนด้วยความเคารพทุกท่านนะครับ แจ้งบอกต่อกันด้วยนะครับเนาะ สมาชิกคุมประพฤติจังหวัดเชียงใหม่ทุกท่านครับ เมื่อมาถึงแล้วก็กรุณาได้ลงทะเบียนนะครับ ที่อาคารใต้ต้นโพธิ์ด้านล่างเนี่ยครับ ด้านในที่จอดรถนะครับ ด้านใน เพราะฉะนั้นก็ขอแจ้งนำเรียนสมาชิกคุมประพฤติจังหวัดเชียงใหม่ทุกท่านทุกนายครับ ท่านก็ได้ทำบุญทุกปีทุกครั้ง ทุกเวลานาทีอยู่แล้วนะครับเนาะ ก็ถือว่าท่านได้บำเพ็ญทำบุญใหญ่หลายครั้งหลายคราทุกเมื่อเชื่อวัน ตามตารางตามโปรแกรมนะครับเนาะ ก็ขอท่านได้ลงทะเบียนด้วยเนอะ สำนักคุมประพฤติจังหวัดเชียงใหม่นะ ทุกท่านทุกนายนะครับ ด้วยความเคารพนับถือครับท่านนะครับ เฮาก็เข้าสู่พิธีการในช่วงนั้นนะครับ เมื่ออาราธนาเบญจศีลคือศีลห้าเนาะ พระสงฆ์ พิธีนะครับ ตี้ได้รับมอบหมายจากคณะสงฆ์ก็จะได้โปรดเมตตาหื้อศีลเฮาได้ว่าไปต๋ามลำดับเนาะ ตั้งแต่นะโม แล้วก็ไตรสรณคมน์ แล้วก็ศีลห้า แล้วก็สรุปศีล หื้อเฮาต้านตังหลายได้มีก๋ายกับวาจ๋าบริสุทธิ์ผุดผ่องต๋ามรอยพุทธเจ้าและครูบาเจ้าศรีวิชัยนะครับเนาะ เหมือนครูบาได้ประพฤติปฏิบัติหื้อเฮาต้านตังหลายได้เป๋นแบบต้นฉบับนี่แหละนะครับเนาะ หลังจากตี้เฮาฮับศีลแล้ว ศีลตังห้าข้อแล้วนะครับเนาะ พระสงฆ์ก็จะได้โปรดเมตตาสรุปศีลนี่นะครับเนาะ ผู้แทนคณะสงฆ์ตี้ได้รับมอบหมายหื้อศีลเฮาเนี่ย เปิ้นว่าปั๋นศีลปั๋นปอนเนาะ ก็โดยอานิสงส์ของศีลเนี่ย หื้อเฮาได้มีโภคสมบัติเนี่ยครับ มีนิพพานสมบัติเนี่ย เพราะฉะนั้นก็ถือว่าเป๋นบุญใหญ่บุญหลวงในบุญแห่งฮักษาศีลสามประก๋านเนี่ยนะครับ เพราะฉะนั้นก็ถือว่าเฮาต้านตังหลายได้ตั้งใจ๋ฮับศีลทุกพิธีก๋านนี่ก็ เพื่อจะได้ประกอบศาสนกิจเนาะ พิธีกรรมศักดิ์สิทธิ์นั้นๆ หื้อศักดิ์สิทธิ์ยิ่งๆ ขึ้นไป เฮาก็ต้องฮักษาศีลก๋ายกับวาจ๋าหื้อเฮาบริสุทธิ์ผ่องใส เสร็จแล้วเฮาก็จะได้อาราธนาพระปริตร พระปริตรก็พุทธมนต์คาถาพิธีเจ็ดตำนาน 12 ตำนาน พุทธมนต์คาถาพิธีตังหลายตังมวล ก็ หื้อเฮาได้หายจากทุกข์ จากโศก จากโรค จากภัยเนาะ สักครู่ครับ พระเดชพระคุณพระเทพปริยัติ ตี้ปรึกษาเจ้าคณะภาค 7 วัดเจ็ดยอดพระอารามหลวง จะได้เดินตางเถิงตี้นี่แล้วนะครับเนาะ ก่ำลังเดินตางอยู่สักครู่เดียวนะครับ หลังจากป้ออาจ๋ารย์มัคนายก ป้ออาจ๋ารย์ สท. ศรีวรรณชัยวงศ์ ได้นำกิ๋นนำตานเฮากำเมืองว่าอี้เนาะครับเนาะ อาราธนาพระปริตรแล้วพระสงฆ์ก็จะได้เจริญพุทธมนต์เป๋นลำดับไป โดยพุทธมนต์คาถาพิธีทั้งหลายทั้งปวงนี้นะครับ สมกับเวล่ำเวลานะครับเนาะ ก็ใจ๊เวลาบ่เมินนะครับ ก็เฮาต้านตังหลายเนาะ โดยบุญญาธิการแห่งครูบาเจ้าศรีวิชัย และก็พุทธมนต์คาถาพิธีต่างๆ เนี่ยนะครับเนาะ จะได้ปกเกศเกล้าเกศาเฮาทุกท่าน หน่วยงานองค์กรของเฮา พร้อมบริวารลูกหลานญาติมิตรเนาะ อยู่ดีมีสุข มีโจคมีชัยด้วยกั๋นทุกท่านนะครับ หลังจากนั้นก็พระสงฆ์จะได้เจริญพุทธมนต์ เฮาก็จะได้เสร็จแล้วก็จะได้น้อมถวายจตุปัจจัยไทยทานแผ่เมตตา กรวดน้ำเนาะ ก็เป๋นอันเสร็จพิธีนะครับ ก็จึงแจ้งนำเรียนต๋ามกำหนดการให้ทุกท่านได้รับทราบโดยสังเขปนะ ซึ่ง ณ สถานที่แห่งนี้นะครับ เมื่อย้อนอดีตไปนะครับ ถ้าเราอ่านตามตำรับตำราเนาะ ในยุค 91 ปีผ่านไปแล้ว ก็ทางขึ้นไปกราบไหว้สาสักการะบูชาพระบรมธาตุเจ้าดอยสุเทพก็ดีเนาะ ก็ลำบากยากเข็ญเนาะ ด้วยพลังบุญใหญ่บุญหลวงในบุญญาธิการนะครับ ของบูรพมหากษัตราธิราชเจ้านะครับเนาะ ก็จึงตั้งสัจจาธิษฐานมาร่วมสร้างถนนแห่งนี้ ด้วยพุทธศาสนิกชน ลูกศิษย์ลูกหาในครูบาเจ้าศรีวิชัยเนาะ เฒ่าแก่โหงก็ดีเนาะ เจ้าหลวงเชียงใหม่ เจ้าแก้วนวรัตน์ เจ้าหลวงองค์สุดท้ายองค์ที่ 9 และผู้นำในยุคสมัยนั้นนะครับ พร้อมด้วยศรัทธามหาชนเป็นเรือนหมื่นนะครับ เป็นประจำทุกวัน โดยไม่มีงบประมาณแผ่นดินนะครับ ด้วยการบริจาคล้วนๆ นะ ด้วยการที่จะขึ้นไปกราบพระบรมธาตุเจ้านะครับ ในยุคสมัยเมื่อ 91 ปีที่แล้ว ลำบากยากเข็ญนะครับ เพราะฉะนั้นบุญญาบารมีแห่งครูบาเจ้าศรีวิชัย ท่านได้นั่งนักหรือเป็นประธานฝ่ายสงฆ์ นำลูกศิษย์ลูกหาทั้งหลายทั้งปวง ทั้งคณะสงฆ์และศรัทธาประชาชนทั้งหลายบอกต่อๆ กัน โดยไม่มีสถานีวิทยุหรือสื่อโทรทัศน์ เฟซบุ๊ก ไลน์ อะไรเหมือนปัจจุบันนี้ ไม่มีโทรศัพท์เนาะ บอกกล่าวกันด้วยใบปลิว ที่เราอ่านเนี่ย เป็นธรรมดาง่ายๆ แต่ด้วยหัวใจศรัทธานะครับ จึงสร้างถนนหนทางลงจอบแรก ตามที่เราเห็นในภาพด้านหน้าเรานี่นะครับ วันที่ 9 พฤศจิกายน 2478 นะ ครูบาก็นั่งนัก ณ วัดศรีโสดา ตอนนั้นก็ครูบาก็ตั้งสัจจาธิษฐานว่า การจะขึ้นไปกราบพระบรมธาตุเจ้าดอยสุเทพ พระธาตุดอยสุเทพ ซึ่งเป็นสัญลักษณ์ของเวียงพิงค์เชียงใหม่ เป็นพระบรมสารีริกธาตุขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ซึ่งสร้างในยุคสมัยพระเจ้ากือนาธรรมิกราชเจ้า กษัตริย์ราชวงศ์มังลา ด้วยความยากลำบาก เป็นถนนหนทางที่พอเดินได้แค่นั้นเอง ด้วยความยากลำบาก จึงตั้งสัจจาธิษฐานว่าบนพระธาตุดอยสุเทพนั้นก็คือวัดพระอรหันต์นั่นเองนะ วัดศรีโสดาที่เป็นอารามที่สร้างในสมัยที่ก่อสร้างถนนลงจอบแรก เป็นวันแรกคือ 9 พฤศจิกา 2478 ก็คือตั้งชื่อให้ล้อไปตามพระอริยบุคคลสี่ วัดศรีโสดาก็คือพระโสดาบันนั่นเอง วัดสกิทาคา ก็คือวัดผาลาดขึ้นไปอีกนิดนึง ส่วนวัดอนาคามีนี่เป๋นวัดร้างขึ้นจากวัดผาลาดไปอีกนิดนึงนะครับ แล้วก็วัดดอยสุเทพนี่คือเหมือนเราไปกราบพระอรหันต์นะครับ เพราะฉะนั้นเวียงพิงค์เชียงใหม่เฮาเมื่อมีถนนหนทางอะไรสะดวกขึ้นเรื่อยๆ รัฐบาลไทยและประชาชนชาวไทยทุกภาคส่วน ก็ได้สร้างภูพิงค์ราชนิเวศน์ น้อมถวายแด่องค์พระบาทสมเด็จพระเจ้าอยู่หัว ในหลวงรัชกาลที่ 9 พระบาทสมเด็จพระบรมชนากาธิเบศร มหาภูมิพลอดุลยเดชมหาราช บรมนาถบพิตร พระองค์ผู้ทรงพระกรุณาประเสริฐ ในหลวงรัชกาลที่ 9 และสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง ผู้บุญญาบารมีของพระองค์ พร้อมถวายแด่สถาบันหลักของไทยเราคือชาติศาสนาพระมหากษัตริย์ อยู่บนยอดดอยสุเทพแห่งนี้ ก็ถือว่าเราท่านทั้งหลายที่มาในวันนี้ทุกท่านก็ได้น้อมรำลึกถึงบุญกุศลใหญ่หลวงแห่งบูรพมหากษัตราธิราชเจ้า แห่งครูบาเจ้าศรีวิชัย และครูบาอาจารย์เจ้าทั้งหลายที่มีรูปภาพอยู่ด้านบน และนะครับ ภาพนูนด้านนี้ก็ถือว่าเป็นเจ้าผู้ครองนครเชียงใหม่ และก็คณะสงฆ์ลูกศิษย์ลูกหาในครูบาเจ้าศรีวิชัย เป็นลำดับมาอย่างที่เราท่านทั้งหลายได้รับทราบอยู่นี้นะครับ เพราะฉะนั้นวันนี้เราจึงมาอยู่ในท่ามกลางสิ่งศักดิ์สิทธิ์นะครับ สิ่งศักดิ์สิทธิ์ทั้งหลาย บุญกุศลทั้งหลายก็คุ้มครองปกปักรักษาเชียงใหม่นครพิงค์เฮา ประเทศไทยของเฮา และก็หมู่เฮาทั้งหลาย ทุกคนทุกท่านเนี่ยครับ ด้วยบุญญาธิการทั้งหลายทั้งปวงนี้ เฮาก็จึงมีวิถีชีวิตดำเนินได้ตามปกติ คนเรานะครับ ถ้ามีบุญกุศลปกปักรักษาตามรอยพุทธเจ้า พระธรรม พระสังฆเจ้า หรือบูรพมหากษัตราธิราชเจ้า ก็จะทำให้เรานะครับ มีแต่ความสุขความเจริญนะ เป็นบุคคลที่อยู่ในวิถีชีวิตดำเนินที่มีแต่บุญและกุศล อย่างบทกลอนพระราชนิพนธ์ของสมเด็จพระเจ้าตากสินมหาราชนะ ในช่วงของก่อนจะเข้าสู่พิธีการ และรอพระสงฆ์เถระผู้ใหญ่นี่แป๊บหนึ่งนะครับ 2-3 นาทีเนี่ย ขอเชิญบทกลอนของสมเด็จพระเจ้าตากสินมหาราช ที่เราท่านทั้งหลายท่องบทกลอนนี้ไว้ตั้งแต่เรียนชั้นประถมเป็นต้นมาเนี่ย ที่ว่า อันตัวพ่อชื่อว่าพญาตาก ทนทุกข์ยากกู้ชาติพระศาสนา ถวายแผ่นดินให้เป็นพุทธบูชา แด่พระศาสนาสมณะพระพุทธโคดม ให้ยืนยงคงถ้วน 5,000 ปี สมณะพราหมณ์ชีปฏิบัติให้พอสม เจริญสมถะวิปัสสนาพ่อชื่นชม ถวายบังคมรอยบาทพระศาสดา คิดถึงพ่อ พ่ออยู่คู่กับเจ้า ชาติของเราคงอยู่คู่พระศาสนา พระพุทธศาสนายืนยงคู่องค์กษัตรา พระศาสดาฝากไว้ให้คู่กัน สาธุ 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 ขออัญเชิญบทกลอนพระราชนิพนธ์ของสมเด็จพระเจ้าตากสินมหาราช มาให้ทุกท่านได้ซาบซึ้งในธรรมะคำสอนของพระองค์ท่านก็แล้วกัน ไม่ว่าจะเป็นเนื้อหาสาระทั้งหลายทั้งมวลเนี่ยก็ ที่เราได้ ในฐานะที่เราได้ช่วยกันปกปักรักษา แสดงความจงรักภักดีเนาะ ในสถาบันหลักของชาติ นั่นก็คือชาติศาสนาพระมหากษัตริย์ เราจึงมีพลังทั้งกายทั้งจิต เป็นลำดับมา คณะสงฆ์ทั้งปวงทุกวัดนะครับเนาะ เมื่อมีกิจการงานใหญ่น้อยทั้งหลายที่ทางการบ้านเมืองได้เจริญพรน้อมกราบถวายนำเรียน พระเดชพระคุณทุกวัด พระสงฆ์องค์เณรทุกวัด ก็ได้ปฏิบัติศาสนกิจต๋ามตารางตี้ตางเจ้าพระคุณสมเด็จพระสังฆราชได้โปรด และท่านนายกรัฐมนตรีได้กราบถวายนำเรียนเป๋นลำดับมานั่นแหละครับ เพราะฉะนั้นถือว่าเราท่านทั้งหลายนอกจากมีพ่อมีแม่แล้วก็มีครูบาอาจารย์ นั่นก็คือเนี่ยครับ ครูบาอาจารย์ก็คือพระสงฆ์องค์เจ้าของเรานี่แหละ เสมือนหนึ่งเป๋นพ่อเป๋นแม่คนตี้สองของเรา ช่วยเมตตาสั่งสอนศรัทธาญาติโยมทั้งหลายเนาะ ในประเทศไทยของเรา แล้วก็ถ้าต่างประเทศ ต่างประเทศก็คือพระธรรมทูต อย่างสายอินเดียเนปาลตอนนี้ก็อาจจะรับชมรับฟังอยู่ตี้พุทธคยาก็ดี อันมีพระเดชพระคุณพระพรหมวชิระโพธิวงศ์ ถ้าผมจำราชทินนามไม่ผิด รองสมเด็จพระราชาคณะเจ้าอาวาสวัดไทยพุทธคยา ประธาน หัวหน้าพระธรรมทูตสายอินเดียเนปาล พร้อมด้วยวัดทุกวัดในประเทศอินเดียเนปาล ก็ชมรายการนี้อยู่ แล้วก็กล้องในหลายตัวเนี่ยนะครับ ตี้ถ่ายทอดสดในขณะนี้ ภาพทุกภาพนี่นะครับ หนึ่งภาพมันมีค่ากว่า 1,000 คำ อย่างที่เราเข้าใจกันอยู่ ได้ชี้แจงแถลงไขกันทุกที่ทุกแห่งนะครับ ภาพหนึ่งภาพมีความหมายมาก ว่ามาที่นี่ ณ โอกาสนี้นะครับเนาะ สักครู่เดียวนะครับท่าน พระเดชพระคุณพระเทพปริยัติ ที่ปรึกษาเจ้าคณะภาค 7 อธิบดีสงฆ์วัดเจ็ดยอดพระอารามหลวงจังหวัดเชียงใหม่ โปรดเมตตาเดินทางมาถึงแล้วครับ ข้าเจ้าเกล้ากระผม ในนามจังหวัดเชียงใหม่ อันมีท่านทศพล เถื่อนอุดม ผู้ว่าราชการจังหวัดเชียงใหม่ พร้อมด้วยท่านชัยณรงค์ นันตาสาย ปลัดจังหวัดเชียงใหม่ และคณะทั้งหลายทั้งปวงนะครับ ถวายการต้อนรับพระเดชพระคุณ ด้วยความเคารพนบนอบบูชา พระเดชพระคุณพระเทพปริยัติ พระราชาคณะชั้นเทพ ที่ปรึกษาเจ้าคณะภาค 7 วัดเจ็ดยอดพระอารามหลวง ด้วยความเคารพนบนอบบูชาในพระเดชพระคุณ ทานศีลภาวนาวิปัสสนากรรมฐาน ซึ่งคณะสงฆ์และพี่น้องประชาชนกราบไหว้สาสักการะบูชาในพระเดชพระคุณหลวงพ่อเป็นลำดับมา ด้วยความเคารพอย่างสูงครับ ที่โปรดเมตตา 80 กว่าปีแห่งพระเดชพระคุณหลวงพ่อ อยู่ในใจของคณะสงฆ์และประชาชนเสมอมาครับ สาธุ เชิญทุกท่านนั่งลงครับ หลวงพ่อก็ร่วมทำบุญเหมือนทุกครั้งทุกแห่งทุกที่ จะเป็นสงฆ์พิธีแล้วก็ ในโอกาสบัดนี้จะได้เริ่มประกอบพิธี เจ้าหน้าที่ได้ลั่นฆ้องใจเก้าครั้ง จะได้นำทุกท่านเข้าสู่พิธีการตามลำดับ ครับ ฆ้องใจเก้าเตื้อเก้าครั้ง บอกกล่าวเทพเทวาสิ่งศักดิ์สิทธิ์ทั้งหลายทั้งมวลเน้อ จงมาเป็นสักขีพยานหื้อข้าพเจ้าทั้งหลายได้ประกอบบำเพ็ญ เป๋นบุญใหญ่บุญหลวง ต๋ามรอยครูบาเจ้าศรีวิชัย นักบุญอมตะแห่งล้านนาไทย บุญกุศลใหญ่หลวง เนื่องในพิธีอบรมสมโภช และทำบุญใหญ่ลงจอบแรกสร้างตางขึ้นดอยสุเทพ เมื่อ 91 ปี๋ที่ผ่านมา ณ ในวันนี้เป๋นวันมังคละมงคลนะครับ เจ้าหน้าที่เทียนชนวน เตรียมเทียนชนวนนะครับ ณ โอกาสบัดนี้ พิธีเจริญพุทธมนต์อบรมสมโภชองค์อนุสาวรีย์ครูบาเจ้าศรีวิชัย นักบุญอมตะแห่งล้านนาไทยนะครับ กระผมขอได้รับเกียรติเรียนเชิญพิธีจุดธูปเทียนบูชาพระรัตนตรัย กราบเรียนเชิญท่านทศพล เถื่อนอุดม ผู้ว่าราชการจังหวัดเชียงใหม่ ประธานในพิธีอธิษฐานจิตจุดธูปเทียนบูชาพระรัตนตรัย เรียนเชิญครับท่าน เจิญเจ้าปี้นายน้องเฮาทุกท่านประนมมืออธิษฐานจิตด้วยตั๋วของท่านเองของใผของมันเน้อ บุญใหญ่บุญหลวงต๋ามรอยครูบาเจ้าศรีวิชัยนะครับเน้อ เสร็จแล้วท่านจะได้ถวายคันศีลกับท่านผู้ว่าครับ ถวายคันศีลในพระเดชพระคุณพระเทพปริยัติ ครับผม แล้วก็ ครับผม แล้วก็จุดเทียนบาตรน้ำพุทธมนต์ขันสาครเลยครับท่านผู้ว่าครับ เฮาทุกท่านประนมมือตลอดเน้อครับ ตี้ท่านหลวงพ่อพระครูมนุนกิจจานุกิจ ผู้ช่วยเจ้าอาวาสวัดศรีโสดาพระอารามหลวง และประเคนบาตรน้ำมนต์ขันสาครนี่เนี่ยท่านผู้ว่าครับ ขอพระเดชพระคุณหลวงพ่อโปรดเมตตาให้ศีลเนอะ แล้วก็หลวงพ่อครูมนุนกิจจาธรได้โปรดเมตตานำสวดถวายพรพระเป็นลำดับไปนะครับ เชิญทุกท่านได้ไหว้พระอาราธนาเบญจศีลพร้อมกัน ณ โอกาสบัดนี้ อิมินา สักกาเรนะ พุทธัง อะภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อะภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อะภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาธิยามิ ทินนาทานา เวระมะณี สิกขาปะทัง สะมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาธิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาธิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สาธุ สีเลนะ โภคะสัมปะทา สาธุ สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สาธุ ในโอกาสบัดนี้ พระเดชพระคุณและคณะสงฆ์ทั้งปวง โปรดเมตตามอบถวายพระครูมนูญกิจจานุกิจ ผู้ช่วยเจ้าอาวาสวัดศรีโสดาพระอารามหลวง ได้โปรดเมตตาเจริญพุทธมนต์ถวายพรพระ ณ โอกาสบัดนี้ เชิญทุกท่านได้ประนมมืออธิษฐานจิตไปตลอดร่วมกันทุกคนทุกท่าน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตา ตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ บาหุง สะหัสสะมะภินิมมิตะสาวุธันตัง ติเมขะลัง อุทธิตะโกรัจจะเสนะมารัง ทานาทิธัมมาวิธินา จิตวา มุนินโท ตันเตจะสา ภะวันตุ เต ยะมังคะลานิ มาราติเรกะมะภิยุจฉิตา สัพพะราติง โฆรัมปะนาลวะกะมะขะมะทัตตะยักขัง ขันติสุทันตาวิธินา จิตวา มุนินโท ตันเตจะสา ภะวันตุ เต ชะยะมังคะลานิ นาลากิริง คัจจวารัง อะติยันตะภูตัง วะกิจจะกะมะสะเนวะ สุทารุณันตัง เมตตัมปุเสกะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวันตุ เต ชะยะมังคะลานิ อุกขิตตะขัคคะมะติหัตถะ สุทารุณันตัง ทะวันติโยจะนะปะทะคุลิมาละวันตัง อิทธิภิสังขะตะมะโน จิตวา มุนินโท ตันเตจะสา ภะวันตุ เต ชะยะมังคะลานิ กัตวานะกัตถะมุตตะรัง อิวะกัมปินิยา จิญจายะ ทุตถะวะจะนัง ชะยะกายะมัชเฌ สันเตนะ โสมะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวันตุ เต ชะยะมังคะลานิ สัจจัง วิหายะมะติ สัจจะกะวาทะเกตุง วาทาภิโรปิตะมะนัง อะติยันตะภูตัง ปัญญาปะฏิปัจจาริโต จิตวา มุนินโท ตันเตสา ภะวันตุ เต ชะยะมังคะลานิ นันโทปะนันทะภุจะคัง วิพุทธัง มะหิทธิง ปุตเตนะ เถระภุจะเกนะ ธรรมะปะยันโต อิโทปะเทสะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวันตุ เต ชะยะมังคะลานิ ทุกขาหะทิฏฐิภุจะเกนะ สุทัฏฐะหัตถัง พรหมัง วิสุทธิจุติเมธิปะกาภิธานัง ญาณะกะเทนะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวันตุ เต ชะยะมังคะลานิ เอตาปิ พุทธะชะยะมังคะละอัฏฐะกะถา โย วาจะโน ทินนะทิเน สะระเต มะตันติ หิตวานะเนกะวิวิธานิ จุปัททวานิ โมกขัง สุขัง อะธิกะมะยะ นะโร สะปัญโญ มหาการุณิโก นาโถ หิตายะ สัพพะปาณินัง ปูเรนตวา ปะระมี สัพพะปัตโต สัมโพธิมุตตะมัง เอเตนะ สัจจะวัจเจนะ โหนตุ เต ชะยะมังคะลัง ชะยันโต โพธิยา มูเล สักกายานัง เอวังตวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อัปปะราจิตะปัลลังเก สีเส ปะทะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุปะภาตัง สุหุตติตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถี ภะวันตุเต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะธัมมานุภาเวนะ สัทธาโสตถี ภะวันตุเต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถี ภะวันตุเต สาธุ ระสงฆ์ทรงสมณศักดิ์ พระสงฆ์พิธีได้โปรดเมตตาเจริญพุทธมนต์ถวายพรพระ อบรมสมโภชอนุสาวรีย์ครูบาเจ้าศรีวิชัยเป็นที่เรียบร้อยนะครับ ณ โอกาสบัดนี้ เกล้าขอกราบอาราธนาพระเดชพระคุณพระเทพปริยัติ ที่ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวงจังหวัดเชียงใหม่ ประธานฝ่ายสงฆ์ ได้โปรดเมตตากล่าวสัมโมทนียกถาและกล่าวเทิดพระเกียรติคุณครูบาเจ้าศรีวิชัย นักบุญอมตะแห่งล้านนาไทย อาราธนาพระเดชพระคุณ ขอเรียนพระสงฆ์เถรานุเถระทุกรูป อันมีท่านพระครูสิริเถรปิยาภรณ์ เจ้าคณะตำบลดอยสุเทพเป็นต้นเป็นประธาน เจริญพรท่านผู้ว่าราชการจังหวัดเชียงใหม่ พร้อมทั้งข้าราชการทุกภาคส่วน ญาติโยมสาธุชนทุกท่าน วันนี้เป็นวันหนึ่งที่เป็นวันสำคัญของชาวเชียงใหม่ ที่เรารำลึกถึงในการทำบุญวันประจำปี๋ คือลงจอบประจำปี๋ของท่านครูบาเจ้าศรีวิชัย ในสมัยนั้นก็คือวันที่ 9 พฤศจิกายนนะ เพราะท่านครูบาเจ้าท่านมีบุญบารมีอย่างใหญ่หลวง เป็นที่เคารพนับถือของประชาชนทุกภาคทุกส่วน ทุกคนของภาคเหนือของเรา โดยเฉพาะจังหวัดเชียงใหม่ เราได้อยู่ในร่มไม้ใบบุญของครูบาเจ้าศรีวิชัย หลายวัดหลายวาที่ครูบาเจ้าได้ไปบูรณะ ได้สร้างปฏิสังขรณ์วัดวาอารามต่างๆ ให้เจริญรุ่งเรือง มีวัดพระสิงห์เป็นต้น ฉะนั้นวันนี้เรามารำลึกถึงการลงจอบ ลงจอบนั้นก็คือการทำถนนขึ้นดอยสุเทพ ดอยสุเทพเป็นที่ประดิษฐานพระบรมสารีริกธาตุของพระพุทธเจ้า การขึ้นไปนั้นในสมัยก่อนก็เตียวขึ้นแต่ดอย มีหนตางเตียวโดยเฉพาะ แต่อาตมายังบ่เคยได้เตียว ครูบาอาจารย์ผู้เฒ่าคนแก่เป็นผู้สอนแล้วเตียวกั๋นขึ้นไป ใผขึ้นไปหั้นไปจับนั่นไปหั้นจับนั่นจับนั่น ในเวลาตอนนี้ที่ท่านครูบาเจ้าศรีวิชัยท่านสร้างทางทำถนนเนี่ย โดยบ่ต้องได้มีงบประมาณสักสตางค์ของทางราชการ บ่ได้เกี่ยวกับครูบาเอาเงินตี้ไหนมาสร้าง ครูบาบารมีของครูบาเจ้า เปิ้นไปตี้ไหน เปิ้นไปนั่งนักตี้ไหน จะมีการก่อสร้างห้างแป๋งนี้บ่ใจ๊เวลาเมิน ใจ๊เวลาชั่วระยะนึ่ง บารมีของครูบานั้นแผ่ไปหาประชาชนทุกภาคทุกเหล่า ทั้งชาวใต้ ชาวเหนือ โดยเฉพาะคนดอยทั้งหลายนะ ได้เลื่อมใสครูบา มาตานมีครูบา ครูบาเปล่งวาจาด้วยคำพูดอันใดเนี่ย อันนั้นจะสำเร็จ ครูบา คนเฒ่าคนแก่ ผู้ครูบาอาจารย์ วันนี้ทำถนนขึ้นไปเท่านั้นเท่านั้น ขาดผอบก ขาดจอบ ขาดเสียม ขาดอันนั้นอันนี้ ข้าวสาร อาหารแห้งอย่างเงี้ย ขาดอันนั้นเน่อ พอเราครูบาปรารภเนี่ย คนอันเดียวลุกตี้ไหนกั๋นมา มาตานนี่ ผอบกนี่ไม่รู้กี่เตียน ประชาชนทำบุญ ทำถนนขึ้นดอยนี่บ่ต้องไปซื้อผอบกไป ครูบาเจ้าแจกให้คนเตียน คนเตียน ให้คนทำ ฉะนั้นในวันรำลึกถึงครูบาเจ้าทำขึ้นดอยวันที่ 9 เป็นประจำทุกปี๋ ขอท่านทั้งหลายได้มารำลึกถึงวันสำคัญนี้ ตั้งแต่บัดนั้นเป็นต้นมา และหนทางขึ้นดอยสุเทพก็ปรับปรุงเปลี่ยนแปลงขึ้นไปตามกาลตามเวลา จนกระทั่งบัดนี้สะดวกสบายทุกอย่าง รถเมล์ รถดอย รถส่ง รถเมล์ รถบัส รถเก๋ง ขึ้นได้ทั้งหมด เปิ้นได้สะดวกสบายในทุกเทศกาล นั้นขณะตี้ครูบาเจ้าทำบุญ ทำถนนขึ้นดอยนั้นน่ะ ครูบาอาจ๋ารย์เปิ้นก็บอกว่า ครูบาเนี่ยเปิ้นแต่งวัดระยะหนตางขึ้นดอย ตั้งแต่วัดศรีโสดานี่เป๋นวัดแรกตี้จื้อนี้จื้อว่าศรีโสดา กำว่าศรีโสดานี่เป๋นจื้อของอริยมรรคนะ ก็เป๋นจื้อของพระอริยบุคคล เป๋นจื้อของธรรมะ เป๋นจื้อของชั้นของพระสงฆ์ หรืออุบาสกอุบาสิกาประชาชนตี้จะไปปฏิบัติ เพื่อเข้าเถิงซึ่งมรรคปฏิปทา สูงสุดก็คือนิพพาน อันดับแรกก็คือพระโสดาบัน โสดาบันเป๋นอริยบุคคลชั้นต้น ชั้นตี้สอง โสดา สกิทาคา อนาคา อรหันต์ จ๋นตี้สุดเถิงอรหันต์ ศรีโสดาเป๋นวัดศรีโสดาวัดต้นแบบต้นเก๊าของสร้างดอยขึ้นดอยสุเทพ ยังมีศรีโสดาน้อยแถมบาดหนึ่ง ครูบาพระครูธีรสุตพจน์ เป๋นเจ้าอาวาสอยู่ปัจจุบันนี้ ยังเรียกว่าศรีโสดาน้อยเลย พระโสดาน้อย ตี้ได้ขึ้นไปนี่นะ ไปเรื่อยๆ ไปจับวัดผาลาดนะ วัดผาลาด จากวัดผาลาดไปก็ศรีโสดาอนาคาต๋ามลำดับ แต่ว่าวัดอนาคา สกิทาคาอนาคาเหล่านั้น บ่ได้บูรณะเป๋นวัด หื้อเป๋นเหมือนกับวัดทั่วไป เฮาฮู้กั๋น ในนามของชาวพุทธของเฮาในภาคเหนือ ตรงนี้เป๋นวัดนั้น ตรงนี้เป๋นวัดนั้น ตี้เจริญรุ่งเรืองก็คือวัดต้นศรีโสดา กับวัดพระธาตุดอยสุเทพ ในปัจจุบันนี้ ฉะนั้นเฮาท่านทั้งหลายมารำลึกเถิงก๋านทำบุญอันใหญ่อันหลวงของครูบาเจ้า ก็เป๋นก๋านส่งเสริมสนับสนุนหื้อก๋ำลังใจ๋แก่พุทธศาสนิกชนเฮาทั้งหลาย โดยเฉพาะคนไทยต่างประเทศหลายประเทศเข้ามาประเทศเจียงใหม่ สมัยก่อนนึกว่า ถ้ามาเจียงใหม่แล้วบ่ได้ขึ้นดอยสุเทพ บ่ได้ถึงดอย ตี้ว่าบ่ถึงดอย บ่ถึงเจียงใหม่ อันนี้อู้กั๋นมาของคนเมือง อาตมาเป๋นบ่อ่อน ได้ยินมาตลอด ใผมาเจียงใหม่เนี่ยบ่ได้ขึ้นดอยสุเทพเนี่ยบ่ได้ถึงเจียงใหม่เน่อ เพราะฉะนั้นมาถึงเจียงใหม่แล้วขึ้นดอยสุเทพ จะมากน้อย จะยากจะเย็นอย่างใดก็พยายามจะขึ้นไปถึง เพื่อว่าไปพระราชทานพระบรมสารีริกธาตุเจ้าดอยสุเทพเป๋นตี้สุด แล้วออกไปจากเข้ามาเจียงใหม่แล้วก็ขึ้นดอย ไหว้พระธาตุ พระธาตุดอยสุเทพ ก็เป๋นบุญเป๋นกุศล เพราะฉะนั้นในวันนี้เฮาทั้งหลาย เมื่อน้อมรำลึกถึงครูบาเจ้าศรีไกร อย่าลืม อย่าลืม ตั้งมั่นอยู่ในคุณธรรมของครูบาเจ้าที่มีความอดทน มีสติธรรม มีขันติธรรม ครูบาเจ้ามีความอดทนเป๋นอย่างยิ่ง จะยากจะเย็นจะใด เขาก็สังเกตว่าการทำบ่ ทำหนตางขึ้นดอยสุเทพมันบ่ใจ้ว่าเล็กๆ น้อยๆ ตั้งใจ๋เป๋นเวลาเป๋นเดือนๆ ครูบาเจ้าก็อดทนอยู่ต๋ามบารมีของท่าน ฉะนั้นเฮาทั้งหลายวันนี้ได้มาประชุมกั๋นทำบุญอุทิศส่วนกุศลให้แก่ครูบาเจ้าโดยพร้อมทั้งพระสงฆ์ พระสงฆ์พระเจ้าทั้งหลายในสมัยนั้น ตลอดเถิงคณะสัตยาและราชการศรัทธาญาติโยมตี้ได้เจริญรอยต๋ามครูบาเจ้า ทำบุญทำหนตางสมัยนั้น อุทิศให้ดวงวิญญาณของท่านเหล่านั้นได้รับทราบอนุโมทนา บุญกุศลทั้งหลายทั้งปวงนี้ก็จะเป๋นผลสะท้อนย้อนมาตกกับเราทั้งหลาย ให้เกิดประสบความสุขความเจริญ เจริญด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสาร ธนสารสมบัติทั้งหลาย ในไปแห่งหนตำบลใด ขอให้ปลอดภัยแคล้วคลาดจากภัยอันตรายต่างๆ และก็มีความมุ่งมั่นปรารถนาสิ่งใดขอให้ความมุ่งมั่นปรารถนานั้น จงทำสำเร็จต๋ามมโนรสถึงทุกประก๋านทั่วกันทุกท่านทุกคนเทอญ สาธุ ครับ จะได้สมาทาน หลังจากสมาทานเสร็จแล้ว อาจารย์ณัฐพล ลึกศรีแก้ว จะได้นำกล่าวกำถวายนะครับ อะหัง วันทามิ สัพพะวัตถุตานัง สัพพัง โทสัง ขะมะถะ เม ภันเต กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจจะ อสัญจิจจะ อตีตะโทสัง อนาคตะโทสัง ปัจจุปปันนะโทสัง สัพพังโทสัง ขะมันตุ โน ครับ เชิญทุกท่านได้นะโมพร้อมกันสามจบ และกล่าวคำถวายเครื่องไทยทานทั้งหลายทั้งปวง ตามข้าพเจ้านะครับ ตั้งนะโมพร้อมกันสามจบครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยัง ภันเต ภัตตานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ ภัตตานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง ทีฆะรัตตัง หิตายะ หิตายะ สุขายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ข้าพเจ้าทั้งหลาย ขอน้อมถวาย ขอน้อมถวาย ภัตตาหาร ภัตตาหาร กับทั้งบริวารทั้งหลายเหล่านี้ ทั้งบริวารทั้งหลายเหล่านี้ แด่พระสงฆ์ ขอพระสงฆ์ ขอพระสงฆ์ จงรับ จงรับ ภัตตาหาร ภัตตาหาร กับทั้งบริวาร กับทั้งบริวาร ทั้งหลายเหล่านี้ ทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ เพื่อประโยชน์ เพื่อความสุข เพื่อความสุข แก่ข้าพเจ้าทั้งหลาย แก่ข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ ตลอดกาลนานเทอญ สาธุ ในนามคณะสงฆ์วัดศรีโสดาพระอารามหลวง ในเมตตาธรรมพระเดชพระคุณพระธรรมวชิรโกศล ท่านได้มอบหมาย ท่านอาจารย์พระครูมนูญ กิจจานุกิจ ได้ปฏิบัติหน้าที่แทนในคณะสงฆ์วัดศรีโสดา คณะศรัทธาบ้านน้ำตกห้วยแก้วทุกท่าน ของทูลน้อมรำลึกครูบาเจ้าศรีวิชัย จะได้เรียนเชิญท่านผู้มีเกียรติทั้งหลายได้ประเคนเครื่องไทยทานบูชาในงานปฐมจอบแรกครบรอบ 91 ปี๋ในครั้งนี้ ได้น้อมเป๋นพุทธบูชา ป้อหลวงบุญยืน อานนท์สมิง สมาชิกสภาเทศบาลตำบลช้างเผือก ท่านทศพล เถื่อนอุดม ผู้ว่าราชการจังหวัดเชียงใหม่ได้น้อมประเคนถวายพระเดชพระคุณหลวงพ่อพระเทพปริยัติ ที่ปรึกษาเจ้าคณะภาค 7 วัดเจ็ดยอดพระอารามหลวง ลำดับมาท่านชัยณรงค์ นันตาสาย ท่านธัญญา สุภาพันธ์ เป๋นผู้แทนท่านนายอำเภอเมืองเชียงใหม่ ท่านปลัดอาวุโสอำเภอเมืองเชียงใหม่ ท่านนายกเทศบาลเมืองตำบลสุเทพ ท่านสุรเชษฐ์ ตาคำมา ท่านจิราพร เพิ่มพูน ท่านเมธาพันธ์ พุทธกิจตภา กำนันตำบลสุเทพ ท่านพัฒนพงษ์ ธนชัยขันธ์ ท่านผ่องพันธ์ จันทจร ท่านธงชัย นาราช พันตำรวจตรีเจษฎา พันแก้ว คุณวราพร ใจขาว และท่านร้อยตำรวจเอกสุทัศน์ เดือนทอง ท่านสันติสุข วงศ์ประดิษฐ์ ท่านธีรพันธ์ เตชะ ผอ.พนาไพร คุ้มสะดวก ผอ.สุธีพันธ์ ทองมณี ขอเจริญพรได้ประจำหน้าพระเถระ ดังที่ได้เจริญพรเชิญ ณ โอกาสนี้ ท่านพนาไพรกับสุธีพันธ์ ที่ท่านพระครูนี่เน่อ จะได้มอบถวาย เราจะได้มอบประเคนพร้อมๆ กั๋น ช่างภาพประจำท่านผู้ว่า ช่างภาพประจำต๋ำแหน่งท่านนายกเทศบาลเมืองก็มาถ่ายรูปไว้เน่อ ยกประเคนได้เลยเน่อ ยกประเคน นี่กั๋น แล้วก็พี่กันดา แก้วแดง มอบป้ออาจ๋ารย์เน่อ มอบป้ออาจ๋ารย์ ท่านสุทัศน์มานี่ นี่ เสร็จแล้วนั่งที่รับรอง ตอนนี้จะขอเมตตาธรรมหลวงพ่อพระเทพปริยัติได้มอบรูปเหมือนครูบาเจ้าศรีวิชัยหน้าตัก 5 นิ้วให้ท่านผู้ว่าราชการจังหวัดเชียงใหม่ ท่านทศพล เถื่อนอุดม ประธานฝ่ายฆราวาส มาเป็นที่ระลึก 91 ปี ปฐมจอบแรก สร้างตานขึ้นดอยสุเทพ สาธุ ครูบาเจ้าได้รักษาท่านผู้ว่าพวกเมืองเจียงใหม่เฮา ในวันนี้ เราจะได้กรวดน้ำรับพรเป็นลำดับสืบไป ณ โอกาสนี้ เชิญญาติโยมสาธุชนทั้งหลายรับพรจากพระสงฆ์เน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อะถะ อะยัญจะ โข ทักขิณา ทินนา สังฆัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายัสสะ ฐานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุรารา พะลัญจะ ภิกขูนะมะนุปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ พระพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ พุทธะรัตนัง ธัมมะรัตนัง สังฆะรัตนัง ติณณัง รัตนานัง อ อานุภาเวนะ จตุราสีติสหัสสะธัมมา คันธานุภาเวนะ ปิฏกัตตยานุภาเวนะ จินสาวกานุภาเวนะ สัพเพเตโรคา สัพเพเตภยา สัพเพเตอันตรายา สัพเพเตอุปัททวา สัพเพเตทุนนิมิตตา สัพเพเตอวมังคลา วินัสสันตุ อายุวัฏฐโก ธนวัฏฐโก สิริวัฏฐโก ยสวัฏฐโก พลวัฏฐโก วัณณวัฏฐโก สุขวัฏฐโก โหตุสัพพทา ทุกขโรคภยา เวราโสกา สัตตุจุปัททวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตจะสา ชยสิทธิ ธนัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยสวา สตวัสสา จะ อายุ จะ จีวสิทธิ ภวันตุ เต ภวตุ สัพพมังคลัง รักขันตุ สัพพเตวตา สัพพพุทธานุภาเวนะ สทา โสตถี ภวันตุ เต ภวตุ สัพพมังคลัง รักขันตุ สัพพเตวตา สัพพธัมมานุภาเวนะ สทา โสตถี ภวันตุ เต ภวตุ สัพพมังคลัง รักขันตุ สัพพเตวตา สัพพสังฆานุภาเวนะ สทา โสตถี ภวันตุ เต สาธุ สาธุ อิตัง ตานะกัมมัง อิตัง สีละกัมมัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง ต่อไปจะได้วันตาครูบาเจ้าสรีวิชัย ขออาราธนาและเชิญทุกท่านหันหน้าไปทางองค์อนุสาวรีย์ เพื่อจะได้วันตาลาครูบาเจ้าได้จัดงานในวันนี้ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยา กะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินา กะตัง ปุญญัง ไมหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ วันตาพระเดชพระคุณหลวงพ่อพระเทพปริยัติ ที่ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ประธานสงฆ์ เป็นตัวแทนครูบาเจ้าสรีวิชัยในวันนี้ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยา กะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินา กะตัง ปุญญัง ไมหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ ขอเจ้าหน้าที่ได้ยกบาตรน้ำมนต์ในด้านหน้าอาจารย์พระครูมนูญ ขอนิมนต์หลวงพ่อพระครูโฆษิตปริยัติยาภรณ์ ได้พรมน้ำมนต์ท่านผู้ว่า ท่านข้าราชการในประจำในเต็นท์นี่ก็เอาแล้วเนาะ แล้วก็จะได้ถวายภัตตาหารเจ๊า ช่วงที่ถวายภัตตาหารเจ๊าจะเชิญท่านผู้ว่า ท่านนายก ท่านปลัด ท่านหน่วยงานราชการต่างๆ ตี้มา ได้ไปยืนด้านหน้าองค์อนุสาวรีย์ ได้มอบวัตถุมงคลเนาะ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โห ชยสุ ชยมังคะเล อะปะราจิตะปัลลังเก สีเส ปะทะ ปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิตถัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพเพ พุทธา บะละปัตตา ปัจเจกานัญจะ ยัง พะลัง อะระหันตานัญจะ เตเชนะ รักขัง บันทามิ สัพพะโส สาธุ ท่านนายกจุลเชษฐ์ ตาคำมา ได้เชิญท่านผู้ว่าไปมอบวัตถุมงคล ท่านปลัดเนาะ ทุกท่านได้อยู่ นี่ป้อกำนันไปยืนเป๋นกู้ท่าน ก็ท่านผู้ว่า แล้วก็ถ่ายรูปด้านหน้าด้วยกัน ขอเชิญทุกท่านรับวัตถุมงคลเป๋นกำไลครูบาศรีวิชัยรุ่น 91 เน่อ รุ่น 91 19 คนใดบ่มาก็บ่ได้แล้วเน่อ รับวัตถุมงคลจากท่านทศพล เถื่อนอุดม ผู้ว่าราชการจังหวัดเชียงใหม่ เบื้องหน้าอนุสาวรีย์ครูบาเจ้าศรีวิชัยด้านโน้นนะครับ เป๋นเรียงแถวมาเน่อท่าน เรียงแถวนะครับ ได้ท่านละหนึ่งชิ้นนะครับ หนึ่งวัตถุมงคล หลังจากนั้นไปทางด้านทิศหน้าครูบาเจ้าศรีวิชัยนะครับเนาะ ก็จะได้เห็นภาพบรรยากาศไปด้วย ไปเบื้องหน้าอนุสาวรีย์ครูบาเจ้าศรีวิชัย เรียงแถวเป็นหนึ่งนะครับเนาะ อาจจะได้เห็นภาพครูบาเจ้าศรีวิชัย อนุสาวรีย์ครูบาเจ้าศรีวิชัยด้วย ภัตตาหารเน่อครับ หมู่เจ้าหน้าที่เฮา ลูกศิษย์ลูกโยมเฮา ภัตตาหารถวายพระสงฆ์ครับ แล้วก็หลังจากที่ท่านผู้ว่าราชการจังหวัดเชียงใหม่ได้มอบวัตถุมงคลนะครับ รุ่น 91 นี้นะครับ ให้กับทุกท่านที่มาร่วมงานในวันนี้แล้ว ท่านก็จะได้ประกอบพิธีเปิดโครงการสักการะครูบารักษาห้วยแก้วนะครับ แล้วก็ท่านกล่าวรายงานวัตถุประสงค์นะครับ กล่าวรายงานวัตถุประสงค์โดยผู้อำนวยการสำนักงานคุมประพฤติจังหวัดเชียงใหม่ ซึ่งจะมีเจ้าหน้าที่และอาสาสมัครคุมประพฤติจังหวัดเชียงใหม่ จำนวน 60 ท่านออกบริการทำความสะอาดรอบอนุสาวรีย์ครูบาเจ้าศรีวิชัยน้ำตกห้วยแก้ว เป็นลำดับไปนะครับ ก็ขอ นอกจากนั้นนะครับ ในปีนี้เนาะ วันที่ 9 พฤศจิกายน 2568 นะครับเนาะ ก็อำนวยการถ่ายทอดสดโดยสถานีวิทยุพุทธศาสนาวัดฝายหิน มหาวิทยาลัยเชียงใหม่ FM 104.50 เมกะเฮิรตซ์นะครับ ย้อนไปในอดีต 9 พฤศจิกายน 2477 นะครับนะ 2477 กราบไหว้สาข้อมูลนะครับ หลวงพ่อพระครูโฆสิตปริยัตยาภรณ์ ด็อกเตอร์ เจ้าคณะตำบลสุเทพ เขต 1 วัดท่าแดงมหาวิหารด้วยนะครับ ขอบคุณสถานีวิทยุนะครับ พุทธศาสนานะครับ ที่ถ่ายทอดสดให้พี่น้องประชาชนทั่วโลกได้ร่วมโมทนาบุญกับเราท่านทั้งหลาย บุญใหญ่บุญหลวงในเช้าวันนี้นะครับ แล้วก็หลังจากที่พิธีเปิดโครงการนะครับ โดยท่านพ่อเมืองเชียงใหม่เสร็จสิ้นแล้วข้างล่างนะครับ ก็เรียนเชิญผู้มีเกียรตินะครับ อันมีท่านผู้ว่าราชการจังหวัดเชียงใหม่เป็นต้นเป็นประธานได้รับประทานอาหารเช้าด้วยกันนะครับ ภัตตาหาร เฮาจ้วยประเคนภัตตาหาร ด้านมณฑลพิธีนี้นะครับ แด่พระเถรานุเถระที่โปรดเมตตานะครับ ช่วงนี้ก็เชิญทางด้านล่างนะครับเนอะ เชิญอาสาคุมประพฤติจังหวัดเชียงใหม่ทุกท่านนะครับ เบื้องหน้าอนุสาวรีย์ครูบาเจ้าศรีวิชัยครับ จะได้ประกอบพิธีตามกำหนดการตามโครงการต่อไป เรียนเชิญครับ แล้วก็ขอบคุณโรงทานทุกโรงทานนะครับเน้อนะครับ โมทนาบุญกุศลสมปานปกปักฮักษา อย่างตี้ท่านพระครูปัญญาสังฆการได้เจริญพรทางวิทยุไปแต่เจ๊าและหลายรอบแล้วนะครับเนาะ ช่วงนี้ก็ขออนุญาตงดเสียงในช่วงพิธีเปิดโครงการของสำนักงานคุมประพฤติจังหวัดเชียงใหม่ในช่วงนี้สักเล็กน้อยก่อนนะครับเนาะ เจิญอาสาคุมประพฤติจังหวัดเจียงใหม่ทุกท่านนะครับ หน้าอนุสาวรีย์ครูบาเจ้าศรีวิชัยครับ จะได้ประกอบพิธีเปิดโครงการตามวัตถุประสงค์ต่อไปครับ หลังจากเปิดโครงการแล้วก็อาจจะได้เจิญรับประทานอาหารเจ๊าร่วมกั๋นตี้นี่นะครับเนาะ ยังบ่ตัดรายการวิทยุเตื้อนะครับเนาะ ก็เดี๋ยวอันเสียงตางบ้านจะเงียบไปในช่วงนี้นะครับ เพราะฉะนั้นก็ใน ในช่วงนี้นะครับเนาะ ก่อนที่จะประกอบพิธีนะครับเนาะ ขอเจิญอาสาสมัครคุมประพฤติจังหวัดเจียงใหม่นะครับ จ๋ำนวน 60 ท่านเนี่ยครับเนาะ ตางด้านหน้าอนุสาวรีย์ครูบาเจ้าศรีวิชัย จะได้ประกอบพิธีเปิดโครงการกล่าวรายงานวัตถุประสงค์ โดยท่าน ผอ. สำนักงานคุมประพฤติจังหวัดเจียงใหม่ และก็อย่างเป็นทางการต่อไปนะครับ ขอเชิญนะครับเนาะ อาสาสมาชิกอาสาคุมประพฤติจังหวัดเชียงใหม่ทุกท่านทุกนายครับ เชิญครับ ขอบคุณท่านผู้ว่าราชการจังหวัดเชียงใหม่ ท่านทศพล เถื่อนอุดมนะครับ ผู้ว่าราชการจังหวัดเชียงใหม่ประธานในพิธีนะครับ ไว้ในโอกาสนี้เป็นอย่างสูงนะครับ ครับ เชิญนะครับ อาสาสมัครคุมประพฤติจังหวัดเชียงใหม่ 60 ท่าน 60 เชิญท่านผู้อำนวยการสำนักงานคุมประพฤติจังหวัดเชียงใหม่นะครับ ด้านหน้าอนุสาวรีย์ครูบาเจ้าศรีวิชัยด้วยนะครับ และคณะเนาะ จะได้กล่าวรายงานต่อประธานในพิธี อ๋อ สัก 9 โมง อ๋อ ประทานโทษ รับประทาน ประทานโทษ เจ้าหน้า ขอประทานโทษ ก็ให้รับประทานอาหารเช้าก่อนนะครับ ก็รับประทานอาหารเช้าก่อนนะครับ เป๋นขะโยมครูบาตวยกั๋นเน่อ นะครับ เพราะว่าท่านผู้ว่าราชการจังหวัดเชียงใหม่ติดราชการนะครับ อีกที่หนึ่งนะครับเนาะ อย่างที่ผมได้กราบนำเรียนนะครับเนาะ ก็ได้มอบหมายให้กับผู้แทนท่านนะครับเนาะ ได้เป็นประธานกล่าวเปิด เอากิ๋นข้าวงายตวยกั๋นครับพี่น้องครับ ช่วงนี้ก็ยังบ่ได้ปิดเบรกของวิทยุเตื้อเนาะ ก็ขออนุญาตแจ้งบอกกล่าวนำเรียนต่อทุกท่านนะครับเนาะ ไปยังบ้านยังจอง ทั่วบ้านทั่วเมืองทั่วโลกในขณะนี้นะครับ ก็บุญกิ๋นบุญตาน หลังจากที่เฮาได้ถวายภัตตาหาร หลังจากที่ได้รับประทานอาหารและถวายภัตตาหารเจ๊าแด่พระสังฆเจ้า พระสงฆ์พิธี พระเถระผู้ใหญ่นะครับเนาะ พระมหาเถรานุเถระเรียบร้อยแล้วนะครับ เฮาก็จะเป๋นขะโยมตวยกั๋นครับ เจิญกิ๋นข้าวงายตวยกั๋นเน่อ นะครับ เปิ้นฮ้องว่ากิ๋นหอมต่อมม่วน แล้วก็แจ้งแก่ข้อมูลน้อยนึงนะครับ ว่าวันนี้ย้อนอดีตไป 91 ปี๋ 7 พฤศจิกายน 2477 นะครับ ก็วันลงจอบแรก โดยครูบาเจ้าศรีวิชัย และก็เจ้าหลวงเจียงใหม่ เจ้าแก้วนวรัตน์ เจ้าหลวงเจียงใหม่องค์ตี้ 9 และก็คณะศรัทธาสาธุชนในช่วงนั้นนะครับ ก็โมทนาบุญขอบคุณทางสถานีวิทยุพุทธศาสนาจังหวัดเจียงใหม่ วัดฝายหิน FM 104.50 เมกะเฮิรตซ์ และคณะเจ้าหน้าที่ อันมีหลวงพ่อพระครูสมุห์วิศวัตร วรกิจโจ เจ้าอาวาสวัดฝายหิน ผู้อำนวยการสถานี และทีมงานทุกท่าน ถ่ายทอดสดในวันนี้ทางเฟซบุ๊กไลฟ์สดโดยนะครับ แล้วก็แชร์บอกบุญต่อบุญไปในหลายเฟซบุ๊กโดยนะครับเนาะ ก็ขอโมทนาบุญ บุญกิ๋นบุญตานเฮาต้านตังหลาย อย่างคาถาของครูบาเจ้าศรีวิชัยในตอนสุดท้ายเนาะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง จงมีแด่ทุกคนทุกท่านพร้อมครอบครัวด้วยเทอญ